ރައްޔިތުން މަޖިލީހުގެ އެންވަޔަރަންމަންޓް އެންޑް ކްލައިމެޓް ޗޭންޖް ކޮމިޓީގެ މިހާރުގެ 25 ވަނަ ބައްދަލުވުމަށް އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދު ވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ ހަކަތައިގެ ބިލް ދިރާސާ ކުރުމުގެ މަސައްކަތް. އިއްޔެ ނިންމާލީ 41 ވަނަ މާއްދާ. މިއަދު 42 ވަނަ މާއްދާ ފަށާނެ. ކުރިއަށް. 42. ހާއްސަ ހާލަތުގައި އިރުޝާދު ދިނުން. ހ. ހާއްސަ ހާލަތެއް މެދުވެރިވެއްޖެނަމަ، ކަރަންޓު އުފައްދާ ފޯރުކޮށްދޭ އިދާރާތަކަށް ހިދުމަތް ދިނުމުގައި އަމަލުކުރާނެ ގޮތުގެ އިރުޝާދު ދިނުމުގެ އިޚްތިޔާރު އޮތޯރިޓީއަށް ލިބިގެންވޭ. ށ. މި މާއްދާގެ ބޭނުމަށްޓަކައި ހާއްސަ ހާލަތެއް ކަމަށް ބުނެފައި އެވަނީ، ގައުމީ ސަލާމަތަށް ނުރައްކާވުން ނުވަތަ އާންމު ސަލާމަތަށް ނުރައްކާވުން ނުވަތަ ގުދުރަތީ ކާރިސާއެއް ކުރިމަތިވުން ފަދަ ހާލަތްތަކަށޭ. ދެން އެ ކޮމެންޓެއް އެބައޮތް. ފުރަތަމަ ހ.އަށް ކޮމެންޓެއް އެމްޑަބްލިއުއެސްސީން. މި މާއްދާ މިފަދަ އިރުޝާދު ދޭންވާނީ ލިޔުމުން ސަރުކާރުގެ އިދާރާތަކުންނާއި މަޖިލީހުން މިފަދަ އިރުޝާދެއް ދިނުމަށް އަންގާ އެންގުމާއި އެކު އެއްކަރުދާސް ކުރެވިގެންނެވެ. މިބައި އިތުރުކުރުން މުހިއްމު ކަމުގައި ދެކެމެވެ. މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ލަފާފުޅެއް ވަރަށް މުހިއްމު. 42 ހ.ގަ މި ބުނަނީ ހާއްސަ ހާލަތެއް މެދުވެރިވެއްޖިއްޔާ ކަރަންޓު އުފައްދާ ފޯރުކޮށްދޭ އިދާރާއަކަށް ހިދުމަތް ދިނުމުގައި އަމަލުކުރާނެ ގޮތުގެ އިރުޝާދު ދިނުމުގެ އިޚްތިޔާރު އޮތޯރިޓީއަށް ލިބިގެންވޭ. ދެން ހާއްސަ ހާލަތަކީ ކޮބާކަން ށ.ގަ އެބަ ބުނޭ. ގައުމީ ސަލާމަތަށް ނުރައްކާވުން، އާންމު ސަލާމަތަށް ނުރައްކާވުން، ގުދުރަތީ ކާރިސާއެއް ކުރިމަތިވުން ފަދަ ކަމެއްގަ ސްޕެޝަލް އިންސްޓްރަކްޝަން ދެވިދާނެ. ދެން އެމްޑަބްލިއުއެސްސީ މި ބުނަނީ މިފަދަ އިރުޝާދެއް ދޭންވާނީ ސަރުކާރުގެ އިދާރާތަކުންނާ، ސަރުކާރުގެ އިދާރާއެއް މި އޮތޯރިޓީއަކީ. މަޖިލީހުން މިފަދަ އިރުޝާދެއް ދިނުމަށް އަންގާ އެންގުމަކާއެކު އެއްކަރުދާސް ކުރެވޭ. މަޖިލީހުން އަންގާނެތޯ މިކަހަލަ ކަންކަމުގަ ސަރުކާރަށް އަމަލުކުރަންވީ ގޮތް؟ މަޖިލީހަކީ އަބަދުވެސް ރިކޮމެންޑޭޝަންތަކެއް ދޭ ބައެއް ދެއްތޯ؟ ވަކި ގޮތަކަށް ކަންކުރާކަށް ނުވެ އަންގާނެ ކަމަށް އަޅުގަނޑު. ކޮބާތޯ މި ޔައުގޫބް؟ އަޅުގަނޑު ފަހަރަކު މެމްބަރަކަށް ދަންނަވަމުން ދާނެ. ސައުދު، ހައިތަމް. އާދެ މުދައްރިސް. މިހާރު މީގަ އެމްޑަބްލިއުއެސްސީން ދީފިން ކޮމެންޓާ ބެހޭގޮތުން ހަމަ ކޮންމެސް އެއްޗެއް، ކޮންމެސް ލަފައެއް އަޅުގަނޑުމެންނަށް ލިބުނިއްޔާ ފަސޭހަވާނެ. މިހާރު ހާއްސަ ހާލަތެއް މެދުވެރިވެގެން އޮތޯރިޓީން ވަކި ގޮތަކަށް އަމަލުކުރަން އަންގާއިރުގަ އެމްޑަބްލިއުއެސްސީން މިބުނަނީ ޖެހޭނެ ސަރުކާރުގެ އިދާރާއަކުންނާ މަޖިލީހުން އެކަހަލަ އިރުޝާދެއް ދޭ. ދެން މަޖިލީހަކީ އެކަހަލަ އިރުޝާދު ދޭ ތަނެއް ނޫން ދެއްތޯ. ދެން ސަރުކާރުގެ އިދާރާއަކުން މި އަންގަނީ. އޮތޯރިޓީއަކީ ސަރުކާރުގެ އިދާރާއެއް. ދެން ހާއްސަ ހާލަތަކީ މި ކުއްލި ނުރައްކަލުގެ ހާލަތެއްގަ މިބުނަނީ ވަކި ގޮތަކަށް ކަންތައް ކުރާށޭ. މި މުދައްރިސް މީގަ އިއްޔެ ދެއްކި ވާހަކަ ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ އަނެއްކާވެސް އަންނާނެ. އެއީ އެކަލަ އޮތޯރިޓީގެ ބާރު ވަރަށް ބޮޑަށް ކެނޑޭ ކަހަލަ ކްލޯޒްތަކެއް މީގެ ތެރެއަށް ލާ ދެއްތޯ؟ އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ. ދެން މީގަ މި ހާއްސަ ހާލަތެއް މެދުވެރިވެއްޖެ ނަމަ، މި ހިދުމަތް ދިނުމަށް އަމަލުކުރާނެ ގޮތް އިރުޝާދު ދިނުމުން އިޚްތިޔާރު އޮތޯރިޓީ ލިބިގެންވޭ. ދެން ހާއްސަ ހާލަތަކީ ކޮބާކަން ދެންމެ ގޮތު ވިދާޅުވިހެން އަޅުގަނޑުމެން މީގެ ޑިފައިން ކުރަންވީ. އެއީ ށ.ގައި އޮތީ އެ ވާހަކަ. ށ.ގައި އޮތީ ހާއްސަ ހާލަތު. ށ. ވަރަށް ރަނގަޅަށް ކިޔާދީފަ. އެހެންވީމަ ތި ވިދާޅުވަނީ އެމްޑަބްލިއުއެސްސީގެ ކޮމެންޓް މިވަގުތަށް މިއަށް އެހާ މުހިއްމެއް ނޫނޭ ދެއްތޯ؟ ދެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. ދެން އެ އޮތޯރިޓީން ވެސް ފޮލޯ ކުރައްވާނެ ހަމަ ދެން ހުރި ކަންތައްތައް ދެއްތޯ. ދެން އޭނަ ހާއްސަ ހާލަތެއް ގޮތުގަ މިސާލަކަށް އޭނަ އެންމެ ފަހުން އެ ދިމާވި އެއްކަމެއް ގޮތުގަ އަޅުގަނޑަށް ހީވަނީ އެއްކަލަ އެމްޑަބްލިއުއެސްސީގެ މައްސަލަ. އެއީ އޭނަ މި ފެން ކެނޑުނެއް ނޫންތޯ. އެކަހަލަ ހާލަތެއްގެ ވާހަކަ ބާއޭ މީގަ މި އަންނަނީ. އެހެން ވިޔަސް ދެން ހަމަ އޮތޯރިޓީން އަންގާ ގޮތަކަށް އެ އަމަލު ކުރަމުން އޭރުވެސް ދާނެ. އެހެން ރަނގަޅު ކަމަށް. އެހެން އޯކޭ. ށ. އެބަ އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ކޮމެންޓެއް. މި މާއްދާގެ ބޭނުމަށްޓަކައި ހާއްސަ ހާލަތެއް ކަމަށް ބުނެފައި އެވަނީ ގައުމީ ސަލާމަތަށް ނުރައްކާވުން ނުވަތަ އާންމު ސަލާމަތަށް ނުރައްކާވުން ނުވަތަ ކާރިސާއެއް ކުރިމަތިވުން ފަދަ ހާލަތްތަކަށެ. ދެން އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ހަމަ ށ. އޮތް ތަނެއްގަ ކޮމެންޓެކޭ ކިޔާ ލިޔުއްވާފަ ނޫންތޯ؟ އަނީ ގުދުރަތީ ކަނޑާލާފަ. ގުދުރަތީ ކަނޑާލަން އެބޭފުޅުން ބުނަނީ މިހާރު. ގުދުރަތީ ކާރިސާތައް ވެސް މީގެ ތެރޭ ހިމެނެން ވާނެ ނޫންތޯ؟ މި ކާރިސާއެކޭ ބުނީމަ ގުދުރަތީ ވެސް އަނެއް ވާހަކަ މޭން މޭޑް އެއްޗެހި ވެސް ހިމެނޭތާ؟ މިސާލަކަށް ކަރަންޓް ޝޮކެއް، އަލިފާން ރޯވުން. އެހެން ކާރިސާ އެ ބަސް ކަނޑާލަން ޖެހޭ. ނޫން، ގުދުރަތީ ކަނޑާލަން. ގުދުރަތީ އެ ބައި ކަނޑާލަން ޖެހޭ. އާދެ. އޭރުން ޖުމްލަކޮށް ހުރިހާ ވައްތަރެއްގެ ކާރިސާތަކަށް އެ މެންޝަން ކުރެވުނީތާ؟ އޯކޭ. އެހެން މައްސަލަ ނެތް ދެއްތޯ؟ އެ ކޮމެންޓް ރަނގަޅުކަން ނެތް ދެއްތޯ؟ އެހެން މެމްބަރެއް އިއުތިރާޒު ކުރައްވާތަނެއް ނުފެނޭ. އެހެންވީމަ އަޅުގަނޑަށް އެންމެ ރަނގަޅު. 43. 43. ކަރަންޓުގެ އަގު ކަނޑައެޅުން. ހ. ކަރަންޓުގެ ހިދުމަތް ދިނުމަށް ހުއްދަ ދީފައިވާ ފަރާތަކުން ކަރަންޓު ވިއްކަން ވާނީ ކަރަންޓުގެ އަގު ކަނޑައެޅުމަށް އޮތޯރިޓީން ހަމަޖައްސާފައިވާ އުސޫލުތަކާއި ހަމަތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަނޑައަޅާ އަގަކަށް އޮތޯރިޓީން ހުއްދަ ލިބިގެންނޭ. އޯކޭ. ދެން އެއަށް އެބަ ކޮމެންޓް. ފުރަތަމަ ފެނަކަ ކޮމެންޓަކީ، މިހާރުވެސް ކަސްޓަމަރުންނަށް ޗާޖު ކުރަމުން ގެންދަނީ ފާސްކޮށްފައިވާ ރޭޓަށްވުރެ ދަށް ރޭޓެއް. ރަނގަޅު. ދެން އެމްޑަބްލިއުއެސްސީ އޮތީ ކަރަންޓުގެ ހިދުމަތް ދިނުމަށް ހުއްދަ ދީފައިވާ ފަރާތަކުން ކަރަންޓު ވިއްކަން ވާނީ ކަނޑައަޅާ ޓެރިފް އަކަށް އޮތޯރިޓީން ހުއްދަ ލިބިގެންނޭ. ޓެރިފަކީ ހަމަ އަގު ނޫންތޯ؟ ދެން މުގައްރިރުގެ ކޮމެންޓެއް އެބަ، ވަރަށް ދިގު ކޮމެންޓެއް. އަގު ކަނޑައެޅުމުގަ މިހާރު މިއޮންނަ ގޮތުން ރަށްރަށުގެ ކައުންސިލުތަކުގެ މާބޮޑު ބަހެއް ނެތްކަން. ކަނޑައަޅާފަ އޮތް އެންމެ މަތީ އަގަށްވުރެ ކުޑަކޮށް، ސަބްސިޑައިޒް ކޮށްގެން ވިޔަސް އަދި އެނޫން ގޮތަކުން ވިޔަސް އެރަށެއްގެ ކައުންސިލުން އެރަށަކަށް ދެވިދާނެ ކަމަށް ގަބޫލު ކުރެވޭނަމަ، އެ ފުރުސަތު އޮންނަން ޖެހޭނެ ކަމަށް. އެހެން ވީމާ، ކޮންމެ ރަށެއްގައިވެސް ކަރަންޓު ވިއްކާ އަގު ކަނޑައެޅުމުގަ ރެގިއުލޭޓަރީ އޮތޯރިޓީން ކަނޑައަޅާ އެންމެ މަތީ އަގަށްވުރެ ބޮޑު ނުވާ އަގަކަށް ކައުންސިލްގެ ބަހެއް އޭގަ އޮންނަ ގޮތަށް ބަދަލުކުރަން ޖެހޭ ކަމަށް. މީގަ އަނެއް އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ފެނުގެ އަގު ކަނޑައެޅިއިރުގަ، އެ ކޮންސެޕްޓުގަ އޮންނާނެ. މިހާރު އެ ތަނެއްގަ ވިއްކޭނެ އެންމެ މަތީ އަގު އޮތޯރިޓީން ކަނޑައަޅާނެ. މިސާލަކަށް، ހާލިފުގަ ކަރަންޓު ވިއްކޭނެ އެންމެ މަތީ އަގަކީ މިއޭ. އެއަށްވުރެ ދަށް އަގަކަށް ވިއްކާކަށް ހުރަހެއް ނެތް، ސަބްސިޑައިޒް ކުރެވޭ ކަމަށް ވަންޏާ ކައުންސިލަކުން. އެހެންވީމަ، އެ ރަށެއްގެ ކައުންސިލާ މަޝްވަރާކޮށްގެންނޭ އެ ރަށުގަ ކަރަންޓު ވިއްކާ އަގު ކަނޑައަޅަން ޖެހޭނެ. އެކަމަކު، އެއީ އެއްކަލަ ސީލިންއަށްވުރެ މަތިވެގެން ނުވާނެ. ސީލިން ކަނޑައަޅާނެ އޮތޯރިޓީ. އަޅުގަނޑުމެން ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީ ބިލުގައި އިންނާނެ އެގޮތަށް އަނެއް މި އަގު އެއްޗިހި ކަނޑައެޅުމުގަ ކައުންސިލްތަކާ ދެން އަދިވެސް ކަމާގުޅޭ އެހެން އިދާރާތަކުގެ ބަސް ހޯދަން ވާނެ ކަމަށް. އެ މާއްދާ ބަލާލެވިދާނެތޯ؟ މިގަޑީގަތޯ؟ ގަޑީގަ ހަމަ. އެ ވަރަށް ފަސްގެ ބިލެއްވީ ފައިލުގެ ހާ އަޑިއަކަށް ނުދާނެ. އަޅުގަނޑު ސީދާ މި ބިލްގެ ފައިލް ހިފާ މިވަގުތު މީ. ޔުޓިލިޓީ. ބުނެފިންނާނެ އޮތޯރިޓީން ކޮންމެ ރަށެއްގަ ވެސް މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ، ވިޔަފާރި ގޮތުގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ކަރަންޓުގެ އަގު ވިއްކޭނެ އެންމެ މަތީ އަގު ކަނޑައަޅަން ވާނެ އޮތޯރިޓީ. އެއަށްވުރެ ދަށް އަގެއްގަ އެރަށެއްގަ އެ ކަރަންޓު ވިއްކާކަށް މި މާއްދާ ހުރަހެއް ނާޅާނެތާ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމަ އެ ރަށެއްގަ ވިއްކާ އަގު ކަނޑައަޅަން ޖެހޭނީ އޮތޯރިޓީން ކަނޑައަޅާ ސީލިންއަށްވުރެ މަތި ނުވާ ގޮތަކަށް އެ ރަށެއްގެ ކައުންސިލްގެ މަޝްވަރާގެ މަތިން. ހަމަޖައްސާފަ. ރަނގަޅެއް ނޫންތޯ އެގޮތް؟ ހިލޭ ދިނަސް އެކި މައްސަލައެއް ނޫން ހަމަ. ހިލޭ ދިނަސް މައްސަލައެއް ނޫން. އޭތި ދެން ކައުންސިލުން ދޭނެތާ އެ އުނިވާ ބައި. މުގައްރިރު މިތަން ބަދަލުކޮށްލަން ވީނުތޯ ކުޑަކޮށް؟ އެއްގޮތްވާ ގޮތުން މަތިން. ކަރަންޓު ހިދުމަތް ދިނުމަށް ހުއްދަ ދީފައިވާ ފަރާތުން ކަރަންޓު ވިއްކަން ވާނީ، ކަރަންޓު މި ވިއްކަން ވާނީ އޮތޯރިޓީން ކަނޑައަޅާ. ކަނޑައަޅާފައިވާ އެންމެ މަތީ އަގަށްވުރެ ބޮޑު ނުވާ. އެ ރަށެއްގަ ކަރަންޓު ވިއްކުމަށް، އޮތޯރިޓީން އެ ރަށެއްގަ ކަރަންޓު ވިއްކުމަށް ކަނޑައަޅާފައިވާ އެންމެ މަތީ އަގަށްވުރެ ބޮޑު ނުވާ ގޮތެއްގެ މަތިންނޭ. ދެން އިތުރު އަކުރެއް ކަންނޭ ލާންވީ ދެއްތޯ؟ އެ ރަށެއްގަ ކަރަންޓު ވިއްކާނެ އަގު ކަނޑައަޅާނީ ހާގާ އެ ބުނެފައިވާ ގޮތުގެ މަތިން. ސައްލެ، މުގައްރިރު. ލައްބަ. ކުރިން ހަމަ މީއްޗެހިތައް އަޅުގަނޑުމެން އެއްކަ ޔުޓިލިޓީ ބިލުގަތޯ މި ވާހަކަ ދެއްކީ؟ ހަމަ ބަރާބަރަށް އެ ބިލުގެ އަޅެ ވާހަކަ. އޭތި އެހެން ވެއްޖެ ރެފަރ ކޮށްލަން ޖެހޭނެތަ؟ އެއަށް ބަލާލަން ޖެހޭނެކަން އަޅާ ކިޔާލަން ޖެހޭނެ އަޅުގަނޑު. މިހާރު އަޅުގަނޑު އެ ވާހަކަ މި ދެންނެވީ، މި އިދާރީ ޑެސްކަށް އެ ބިލް ކުއްލިއަކަށް ޕުލް އައުޓް ނުކުރެވިގެން މި އުޅެނީ. އޭގެ އިންނާނެ އަޅުގަނޑު ފެން ވިއްކާނެ ހަމަ މިގޮތަށޭ. ފެން ވިއްކަން ވެސް ހަމަ އެންމެ މަތީ އަގު ޔުޓިލިޓީ އޮތޯރިޓީން ކަނޑައެޅީ. އަޅުގަނޑު އެ ބިލު ހުޅުވާލަންތޯ އަނެއް ގޮތަށް؟ ހުޅުވާ. އެ ބިލު ވަދެލާ. އެ އެންމެ ރަނގަޅު ގޮތް. އެއީ ފެނާ ނަރުދަމާގެ ގާނޫނުތޯ؟ ޔުޓިލިޓީ ރެގިއުލޭޓަރީ ބަލާލަމާ ފުރަތަމަ. ފެނާ ނަރުދަމާގެ އިންނާނީ، ފެނާ ނަރުދަމާގެ ހިދުމަތަށް ކަރަންޓު އަނެއް އަގު ނެގޭ ގޮތް. ސޭމް މީ އަނެއް ހަމަ އޭގެ ސިމިލާ ކަރަންޓުތައް. ތީގަ ބަލާބަ އަގު. ހިދުމަތަށް އަގު ނެގުން. ދިވެހިރާއްޖޭ މީހުން ދިރިއުޅޭ ރަށުގައި ގާއިމްކުރާ ފެނާ ނަރުދަމާ ނިޒާމުގެ ހިދުމަތްތަކުގެ އެންމެ މަތީ އަގު ކަނޑައަޅާނީ މި ގާނޫނު ދަށުން ހަދާފައިވާ ގަވާއިދުގެ އޮތޯރިޓީންނޭ. ރަނގަޅެއްނު ދެއްތޯ؟ ދެން ޝަވިޔަނި. ފެނާ ނަރުދަމާ ނިޒާމެއް މެދުވެރިކޮށްދެވޭ ހިދުމަތަކަށް އެއްވެސް ފައިސާއެއް ނަގަންވާނީ މި ގާނޫނު ދަށުން ހަދާ ގަވާއިދުގައި ކަނޑައަޅާފައިވާ ގޮތުގެ މަތިންނޭ. މި ގާނޫނު ދަށުން ހަދާ ގަވާއިދުގައި ބަޔާންކޮށްފައިވާ އަގުގެ ބޭރުން ފެނާ ނަރުދަމާ ހިދުމަތަކަށް އެއްވެސް އަގެއް ނެގުމަކީ މަނާކަމެކޭ. ރ. މި މާއްދާގެ ހ ގަ ބަޔާންކޮށްފައިވާ އެންމެ ގޮތުގެ މަތިން ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ފެނާ ނަރުދަމާ ހިދުމަތަށް ފީ ނެގޭނެ އެންމެ މަތީ އަގުތައް އާއްމުކޮށް އިއުލާން ކުރަންވާނެ. އަދި މިއަގަށް އަންނަ ބަދަލުތައް ގަވާއިދުން އާއްމު ކުރަންވާނެ. ބ. މި މާއްދާގެ ހ ގަ ބަޔާންކޮށްފައިވާ ހިދުމަތުގެ އަގު މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ކަނޑައަޅާނީ އެރަށެއްގެ ކައުންސިލްގެ މަޝްވަރާގެ މަތިންނޭ. ފެނާ ނަރުދަމާގެ ހިދުމަތުގެ އަގަށް ބަދަލެއް ގެނައުމުގެ 1 މަސް ދުވަސް ކުރިން އެކަން ހިދުމަތް ހޯދަމުންދާ ފަރާތްތަކަށް ލިޔުމަކުން އަންގަންވާނެ. އެހެން ކިހިނެއްތޯ ވާނީ؟ މި އަކުރުތައް އަނެއް ހަމަ ހުރި ގޮތަށް އަޅުގަނޑުމެން ނަކަލް ކޮށްލަން. އޭރަށް އެ ކޮންސިސްޓެންޓް ވާނެތާ ޔުޓިލިޓީގެ އަގުތަކާ ގުޅޭ ގޮތުން. މީތި ބައްލަވާލަ ށަވިޔަނި ނޫނު. ށަވިޔަނީގަ މިއޮތީ ކަރަންޓުގެ ހިދުމަތުގެ އަގު ކަނޑައެޅުމުގަ އިންސާފުވެރި އެކަށީގެންވާ އަގެއް ކަނޑައެޅުމުގަ އަންނަނިވި ކަންކަމަށް ރިއާޔަތް ކުރަންވާނެ. މި ށަވިޔަނި ބައިންދާ ހަމަ އިން ގޮތަށް ދެއްތޯ؟ އާދެ، ނޫނު. ކަރަންޓުގެ ހިދުމަތްދޭ ފަރާތަކުން ކަރަންޓު ވިއްކާ އަގަށް ބަދަލެއް ގެންނަންވާނީ މި ގާނޫނު ދަށުން ހަދާ ގަވާއިދުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން އޮތޯރިޓީއަށް ހުށަހަޅާ އޮތޯރިޓީގެ ހުއްދަ ހޯދުމަށްފަހުއޭ. ރަނގަޅު މާއްދާއެއް. ދެން؟ ރ. މި މާއްދާގެ ބ ގެ ދަށުން ކަރަންޓު ވިއްކާ އަގަކަށް ބަދަލު ގެނައުމަށް އޮތޯރިޓީއަށް ހުށަހަޅާ ހުށަހެޅުންތަކާއި ގުޅިގެން އެ ހުށަހެޅުމެއް ހުށަހަޅާ ތާރީހުން ފެށިގެން ގިނަވެގެން 60 ދުވަހުގެ ތެރޭގަ އޮތޯރިޓީން އެ ހުށަހެޅުމަކާ ގުޅޭގޮތުން ވަކި ގޮތެއް ނިންމާ ހުށަހެޅި ފަރާތަށް އަންގަންވާނެ. މީގަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މިއޮތީ އަނެއް މި ހިދުމަތްދޭ ފަރާތުން އަގަށް ބަދަލު ގެންނަން ވެއްޖާ ހުށަހަޅަން ޖެހޭނެ ކަމާ، ހުއްދަ ހޯދަން ޖެހޭނެ ކަމާ، އަދި ހުށަހަޅާ ހުށަހެޅުމަށް 60 ދުވަސް ތެރޭ ގޮތެއް ނިންމަން ޖެހޭނެ ކަމަށް. އަނެއް ފެނާ ނަރުދަމާ ގާނޫނުގަ އަޅުގަނޑުމެން އެއޮތީ އާންމު ރައްޔިތުންގެ ސައިޑުން އަގަށް ބަދަލުތައް އަންނާނެ ގޮތްތައް ގާނޫނުގަ ލިޔެފަ. އަޅުގަނޑު އެ މާއްދާތައް ހަމަ އޭގެ ގޮތުގަ ވަރަށް މުހިއްމުހެން. އެބައި ލާ މިދެއްތޯ؟ ހަމަ މީގެ އަކުރުތަކެއް ގޮތުގަ. އެހެން ހަދަމާތޯ؟ އޭރު އެ ބަހުރުވައެއްތާ އަޅުގަނޑުމެން ޔުޓިލިޓީތަކުގަ މި ބޭނުން ކުރަނީ. އޯކޭ، އަޅުގަނޑު އެހެން ނޯޓް ކޮށްލާ. އެއްވެސް މެމްބަރަކު އެކަމަށް ހިޔާލެއް؟ އެގޮތް އެންމެ ރަނގަޅުންތޯ ވަހީދު؟ ވަރަށް ރަނގަޅު. އަޅުގަނޑަށް ހީވަނީ ތި ވަރަށް މުހިއްމު ކަމެއްހެން ހިފަހައްޓަން އަސްލު. އޯކޭ. އެހެން ހައިތަމް. ހައިތަމްއާ ހަމަޔަށް އަޑުދަތުރު ކުރާ ތަންކޮޅެއް ލަސްކޮށް އުޅެން. އެހެން އަޅުގަނޑުމެން މި އަނެއް މަޝްވަރާ މި ކުރީ އެހެން ބޭފުޅަކު އިއުތިރާޒެއް ނުކުރައްވާ ފެނާ ނަރުދަމާގެ އަގު ކަނޑައެޅުމާ ގުޅޭގޮތުން އެ ހުރި އަނެއް މި ބަހުރުވަ އަޅުގަނޑުމެން މީގަ މި ބޭނުން ކުރާ ގޮތަށް. ދެން ހަމައެކީގަ މި އެކަ ކަރަންޓުގެ އަގު ކަނޑައެޅުމުގަ އަންނަންޖެހޭ ކަންތައްތަކެއް ށަވިޔަނީގަ އިންނަ މާއްދާ އިން ގޮތަށް ބައިންދަން ވާނެ. އަގު ކަނޑައަޅަން، އަގަށް ބަދަލެއް ގެންނަން ހުށަހަޅަން ނޫނުގެ ބުނާ ވާހަކަތައް ހަމަ ބައިންދާ ގޮތަށް. އޯކޭ. ރ ދެން ރ ގަ އެބަހުރި ކޮމެންޓް ވެސް ލިބިފަ އެބަހުރި ބައެއް. ކޮންމެ މާއްދާއަކަށް އެބަ ކޮމެންޓެއް ލިބި، ކޮންމެ އަކުރަކަށް. އެ ކޮމެންޓް، އާދެ، އެހެންވީމާ، ށަވިޔަނީގެ އަނެއް ބަލާނެ ކަންތައްތައް، ރިއާޔަތް ކުރަންވާނެ ކަންތައްތަކުގެ ތެރޭގަ ފުރަތަމަ އެންވަޔަރަންމަންޓް ކޮމެންޓެއް، ކަރަންޓު އުފައްދާ ފޯރުކޮށްދިނުމަށް ކުރަންޖެހޭ ހަރަދު. ކަރަންޓު އުފައްދާ ފޯރުކޮށްދިނުން. އުފެއްދުން އެކަނި އުފައްދާ ފޯރުކޮށްދިނުން. އެއީ ޖެނެރޭޝަން އެންޑް ޑިސްޓްރިބިއުޝަން. ދެން އެމްޑަބްލިއުއެސްސީގަ މި މާއްދާއިން އިންފްލޭޝަން އަދި ގްލޯބަލް މާކެޓްގެ ތެލުގެ އަގަށް އަންނަ ބަދަލުތަކަށް ރިއާޔަތްކުރުން މިގޮތަށް އޮތުން މުހިއްމުކަމުގަ ދެކެމެ. ކީކޭތޯ؟ މި މާއްދާއިން އިންފްލޭޝަން އަދި ގްލޯބަލް މާކެޓްގަ ތެލުގެ އަގަށް އަންނަ ބަދަލުތަކަށް ރިއާޔަތްކުރުން މިގޮތަށް އޮތުން މުހިއްމުކަމުގަ ފެނި ދެކެމެ. އެ އަކުރެއް ނެތްތޯ؟ މި ހަތަރު ޕޮއިންޓް މި އިނީ މިވަގުތު. އެ ކޮންތަނަކުން އައިސް އިން ކޮމެންޓް؟ އެއީ އެމްޑަބްލިއުއެސްސީ. ކޮބާ؟ އާދެ. އިންފްލޭޝަން އަދި ގްލޯބަލް ދުނިޔޭގެ ބާޒާރުގަ ތެލުގެ އަގަށް އަންނަ ބަދަލުތައް. އެހެން ޖަހަމާތޯ؟ މުގައްރިރު މިހާރު އަނެއް ހުސްއެކަނި ތެލަކުންނެއް ނޫންތޯ ކަރަންޓު ހިދުމަތް ދޭނީ؟ ޔާ، ތި ވާހަކަ ލިޔުއްވާ. ދުނިޔޭގެ ބާޒާރުގަ ތެލުގެ އަގަށް އަންނަ ބަދަލު. ދެން ލިޔުއްވާ އަނެއް މި އުފައްދާ ކަރަންޓުގަ އިއާދަ ކުރަނިވި ހަކަތަ ހިމެނޭ ނިސްބަތް. އޭރުން ބެލެންސް ވީނުންތޯ؟ އުފައްދާ ފޯރުކޮށްދޭ ކަރަންޓުގަ އިއާދަ ކުރަނިވި ހަކަތަ އެކުލެވޭ ނިސްބަތް. މިހާރު ކިތަންމެ ވަރަކަށް އިއާދަ ކުރެވޭ ހަކަތައެއް ފީޑް ކުރިޔަސް ހަމަ ކަރަންޓުގެ އަގަށް ބަދަލެއް ނުގެނެސް އެބަ ހިފަހައްޓާލާ. އެހެން ހުރިހާ ސޭވިންއެއް ދާނެ ކޮންމެސް އެހެން ތަނަކަށް. ހަކަތަ. ސޭވިން ދާނީ މީހުންގެ މުސާރަޔަކަށް ނޫންތޯ؟ މީހުން ގިނައިން ހަމަ އެ އެމްޕްލޮއި ކުރަން ދަންޏާ އެކަން ނޫންތޯ އެ ވާނީ؟ އެއީ އެއް އެސްޕެކްޓް އަލީ. އަދި އަޅުގަނޑަށް ފެނުނު ތާނގަ އެއްކަލަ ވަރަށް ކުދިކުދި ރަށްރަށުގެ އެ ގެއްލުމުގެ މި ފޫބައްދަން ވެގެން އެބަ ބޭނުން ކުރޭ. ކްރޮސް ސަބްސިޑައިޒް ކުރަން ވެސް އެބަ ބޭނުން ކުރޭ. އެވެސް ހަމަ ރަނގަޅު ގޮތެއް ދެއްތޯ؟ ކޮންމެސް ބަޔަކަށް އަނެއްހެން ސީދާ ގޮތުން އަދި ފައިދާ ނުލިބުނަސް އެބަ ލިބެން. އަޅުގަނޑު ހީވަނީ ލާޖް ސްކޭލްގަ މި ރިނިއުއެބަލް އެނަޖީ ޖެއްސުނީމަހެން މީގެ އަސްލު ރައްޔިތުންނަށް ބިލުން ފެންނަން ފަށާނެ ދެއްތޯ؟ ބިލުން ފެންނަން ފަށާނެ. މިހާރު އަޅުގަނޑުމެން ދޭއްގަ ތެލުގެ ބާޒާރުގަ، ދުނިޔޭގެ ތެލުގެ ބާޒާރުގަ ވާގެ ތެޔޮ ބޭނުންކުރާ ނިސްބަތް މަދުވާ ވަރަކަށް އެ ފެކްޓާގެ މުހިއްމުކަން ކުޑަވަމުން ދާނެ. ދެން ނަމްބަރ 3ގަ އިންދަ ރިނިއުބަލް އެނަޖީ އިތުރުވާ ވަރަކަށް މި ފެކްޓާގެ މުހިއްމުކަން މަތިވަމުން ދާނެ. So they should come up with an equation މި ހުރިހާ ފެކްޓާތަކެއް ހިމެނޭ ގޮތަށް ދެއްތޯ؟ ދެން ކޯޗެއްތޯ ތީން؟ ދެން ރިޒާގެ ކޮމެންޓެއް އެބަ، އަލީ ރިޒާގެ ކޮމެންޓެއް. ކަރަންޓުގަ ހުރި ބޭންޑްތައް މުރާޖާ ކުރަން ޖެހޭ ކަމަށް، މިސާލަކަށް 0 ޔުނިޓުން 100 ޔުނިޓާ ދޭތެރޭގަ އޮންނަ 2 ރުފިޔާ 50 ލާރި. ނިކަމެތި ކިތަންމެ ރައްޔިތުންނެއް އެއް އަގެއްގަ އުޅޭއިރު 15، 20 މީހުންގެ ގޭގަ ބޭނުން ކުރާއިރު ކަރަންޓު ބޭނުން ކުރާއިރުގަ 100 ޔުނިޓް އެބަ ހަމަވޭ ވަރަށް އަވަހަށް. ދެން 100 ޔުނިޓުން ފެށިގެން 200 ޔުނިޓަށް އޮންނަ ޓެރިފް ނުވަތަ ބޭންޑު އަނެއްކާވެސް އެބަ ބޮޑުވޭ. އަނެއްކާ 200އިން 500އާ ދޭތެރޭގަ އަނެއްކާވެސް އެބަ ބޮޑުވޭ. މި ބޭންޑުތައް ކެނޑެން ޖެހޭ ކަމަށް. ކުޑަ ވިޔަފާރިއެއް ނުވަތަ ކަންމަތީ ފިހާރައެއްގަ ނުވަތަ ކުޑަ ވޯކްޝޮޕެއް ހަދައިގެން އުޅޭ މީހާ ބޭނުންކުރާ ކަރަންޓު ވިޔަފާރި އުސޫލުން ބޭނުން ކުރަން މި ޖެހުމުން ކުދި ވިޔަފާރިތަކަށް ތިން ގުނަ ބޮޑުކޮށް ކަރަންޓު ގަންނަން ޖެހޭ ކަމަށް. 5 ރުފިޔާ ކަރަންޓު ޔުނިޓަކަށް ދައްކަން ޖެހުނީމާ އެ ވިޔަފާރި ލިބޭ އެއްޗެއް ކަރަންޓު ފީއަށް ދައްކާފާ ދެކޮޅު ނުޖެހޭ ކަމަށް. ދެން ވަރަށް ދިގު ކޮމެންޓެއް. އަޅުގަނޑަށް ހީވަނީ ހަމަ އަޅުގަނޑު އެންމެން ވިސްނާލުން ވަރަށް މުހިއްމު ނުކްތާއެއް އަނެއް އެ މެމްބަރު ފާހަގަކުރައްވާފައި އިނދި އިފްތިތާޙީ ބަހުސުގަ. މި އަނެއް މި ބޭންޑް ސިސްޓަމް ބާއްވާނީތޯ، ބޭންޑް ސިސްޓަމް އުވާލާނީތޯ؟ މިހާރު 100 ޔުނިޓަށްވުރެ ކުޑަކޮށް ކަރަންޓު ބޭނުން ކުރަންޏާ އޮންނަނީ އަގު ހެޔޮކޮށްފަ. ދެން އެ ވިދާޅުވާހެން ބޮޑެތި އާއިލާތައް ގިނައިން އުޅެން ޖެހިފަވެސް މި އޮންނަނީ ނިކަމެތި ވީމަ. އެއްތަނެއްގެ ތެރޭގަ ގިނަ ބަޔަކު މި އުޅެނީ ހަމަ ނިކަމެތި އާއިލާތަކެއް. އެހެންވެ އެމީހުން މި މަހުގެ ފުރަތަމަ ދެ ދުވަސް ތެރޭ އެއްކަ 100 ވަނަ ޔުނިޓާ ހަމަޔަށް އެބަ ދޭ ގިނަ މީހުން ބޭނުން ކުރާތީ. އެހެންވީމަ އަގު ހެޔޮ ޔުނިޓްކޮޅު ހުސްވާނެ މަހުގެ ފުރަތަމަ ދެތިން ދުވަސް ތެރޭ. ދެން އަންނަން ހަމަ އަގުބޮޑު ބޭންޑަށް ވެއްޓޭނެ މީހުން ވަރަށް އަވަހަށް. ދެން އެހެންވީމަ މަހުގެ ބޮޑުބައިގެ ބޭނުން ކުރަމުން އެ ދަނީ އަގުބޮޑު ބޭންޑުން ކަރަންޓު. ދެން އެކަމަކު އެ ބޭންޑް ކަނޑައަޅާފަވެސް އިންނަނީ އެއްކަލަ ކަރަންޓު އިސްރާފު ކުރުން ކުޑަކުރުމުގެ ނިޔަތުގަ. އެއްގޮތަކީ ފްލެޓްކޮށް ބޭއްވުން، ހަމަ ކަރަންޓު ޔުނިޓެއްގެ އަގަކީ 2 ރުފިޔާ ބައެއް ތްރޫއައުޓް، އެއީ އެއްގޮތް. ނޫނީ އަޅުގަނޑުމެން މި ބޭންޑް ސިސްޓަމެއް މީގެ ތެރޭގަ ބާއްވާނީތޯ؟ މުގައްރިރު. ޔެސް. މި ދެންމެއަކު ތި ވިދާޅުވި ގޮތުން އަސްލު ބޭންޑް ސިސްޓަމެއްގެ ބޭނުމަކީ އެއީތޯ؟ މިހާރު އަޅުގަނޑު މި ބަލާލީ އަނެއް ސްޓެލްކޯގެ ޓެރިފަށް އިނގޭތޯ؟ ޓެރިފްގަ މި އިންނަނީ މިސާލަކަށް އަނެއް މި ގްރޭޓަ މާލެ ރީޖަންއަށް ބަލާފި ކަމުގަ ވެއްޖާ 0 ޓު 100 އެއީ 1.5، 201 ޓު 200 އެއީ 1.7. ދެން އެގޮތަށް ބަދަލުވަމުން ބަދަލުވަމުން އައިސް މިސާލަކަށް 501 ޓު 600 އަކީ 355. ކޮންމެ 100އަކުން ބަދަލުވާ ގޮތަށް ދެއްތޯ މި އިންނަނީ؟ އަސްލު ބޭންޑް ސިސްޓަމްގެ ބޭނުމަކީ އެއީ އިސްރާފު ކުރުން ކުޑަކުރުންތޯއޭ؟ އެއީ އަސްލު ބޭނުމަކީ. އަނެއް އަޅުގަނޑު އަނެއް ދެން އިން ލެވަލްއަށް ނުދާން ހިފެހެއްޓޭނީ ވީހާވެސް މަދުން ކަރަންޓު ބޭނުން ކުރަންޏާތާ. އެއީ އޭގެ އައިޑިއާއަކީ. އެކަމަކު ބޮޑެތި ފެމިލީތައް މިއުޅޭ ގޭގޭގަ ވަރަށް އަވަހަށް އެ ބޭންޑް އެބަ އެގްޒޯސްޓް ވޭ. ދެން ހަމަ ނޯންނާނެ އިތުރު ގޮތެއް ދެވަނަ ބޭންޑް ދާން. ވީމަ ދެއްތޯ މި އިންނަ އެ ޔުނިޓަކަށް ޖެހޭވަރު ބަދަލުވެގެން އެ ދިމާވާ މައްސަލަތަކާ، ބިލް ނުދެއްކިގެން އެ ދިމާވާ މައްސަލަތަކާ އެއްޗިތައް ދެއްތޯ؟ ރަނގަޅު. މި މުގައްރިރު އެހެންވީމަ އަސްލު ޕީނަލައިޒް މި ކުރެވެނީ އަސްލު ނިކަމެތި މީހާ ދެއްތޯ މިހާރު މިއޮތް ގޮތުން. އެ އަޅުގަނޑުމެން ފުންކޮށް ވިސްނަންޖެހޭ ކަމެއް ނޫންތޯ؟ މިހެން އޮތީމަ އެއްކަލަ އެ ފުދޭ މީހާ އޭނަ ވަކިން ދިރިއުޅުމެއް ވަކި އެޕާޓްމަންޓެއްގަ އުޅޭނީ. އެހެންވީމަ އޭނައަށް އަގުހެޔޮކޮށް ކަރަންޓު އޭނަ ދައްކަން ޖެހޭ އަދަދު މަދުވާނެ. އެކަމަކު ފަގީރުވީމަ ނިކަމެތިވީމަ އެއްކޮށް އުޅެންޖެހުނީމަ އަނެއްކާ އޭނަ ޕީނަލައިޒް، އޭނަ ދެއްތޯ ޕީނަލައިޒް މި ވަނީ. އަސްލުގަ ރަނގަޅު ވާހަކައެއް. އެހެން މި ދިމާވަނީ އިނގޭތޯ މި ބޭންޑް ސިސްޓަމްގެ ޕާޕަސްއެއް އެޗީވެއް ނުވެވޭ. ދެން އެކަމަކު މި ވަކިން އުޅޭ ކުދި ފެމިލީތަކަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ބޭންޑް ސިސްޓަމް އޮންނާތީ. އަދި އަޅުގަނޑަކަށް ނޭނގެ މީގަ އައިޑިއަލް ގޮތަކީ ކޮބާކަމެއް. އަޅުގަނޑަށް އެބަ ފެނޭ މީގަ ގެއްލުން ވެސް ފައިދާ ވެސް. ދެކޮޅު ވެސް ދެއްތޯ؟ ދެކޮޅު ވެސް ފެނޭ. އުފެއްދުމަކަށް އެއްވެސް ވަރަކަށް ހަރަދަށް ބަދަލު އައިސް އަގު ހެޔޮ އަގު ބޮޑު އެކަހަލަ އެއްވެސް ކަމެއް ނާންނާނެ ނޫންތޯ އުފެއްދުމުގެ؟ ކަރަންޓު ގިނަ ބޭނުން ކުރަންޏާ ތެޔޮ އަންދާވަރު ބޮޑުވާނެ ނޫންތޯ؟ އެ ވާހަކައަކީ ނިސްބަތުން އެއަށް އަންނާނެ އަގު ހެޔޮ ވޭބާއޭ، ގިނަ ބޭނުން ކުރީމަ އަގު ބޮޑު ވޭބާއޭ، ނިސްބަތުން އޭގެ ހަރަދު، އެ ކަރަންޓު އުފައްދާ ފަރާތުން އެ ކުރާ ހަރަދު ވަކި. އަނެއް ގިނައިން ކަރަންޓު ބޭނުން ކުރަންޏާ ބިލް ހަމަ ބޮޑުވި ވަރަކަށް އާމްދަނީ އެތަނެއްގެ އިތުރު ވެސް ވާނެ. އެ ވިޔަފާރީގެ ނަޒަރަކުން ބަލާފިއްޔާ އަޅުގަނޑަށް ފެންނަ ލޮޖިކަލް ވާހަކައެއް މީ، މީގެ އެކްސްޕާޓެއް ނޫންވީމަ. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ ފުރަތަމަ 100 ޔުނިޓަށް މި ސަބްސިޑީސް ލިބެނީ. އެގޮތުން ވެސް އެބަ އަގު ހެޔޮވާ ކަމަށް ވަނީ. ދެން އަނެއްކާ ވާހަކައަކީ މިސާލަކަށް ޔުނިޓު މައްޗަށް ދާ ވަރަކަށް އެ އުފައްދަން ޖެހޭ ވަރަށް ގިނަވާ ވަރަކަށް އެ މި ބޭނުން ކުރަން ޖެހޭ ޖަނަރޭޓަރުތަކާ އެ އުފައްދާ ނިޒާމު ބޮޑު ކުރަން ޖެހޭނެ ދެއްތޯ؟ އެކަން ވެސް އިންނާނެ. ބޮޑު ހަރަދެއް ދާނެ އުފައްދަން އެ ޖަނަރޭޓަރުތަކާ އެއްޗެހި ގިނަކޮށް. ދެން އަޅުގަނޑު މީކަ ވަރަށް ވަރަށް މުހިއްމު އިނގޭތޯ، ވަރަށް މުހިއްމު މާއްދާ މި މާއްދާއަކީ. އެ ބަދަލު ގެންނަންޏާ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް އިންފޯމްޑް ޑިސިޝަނެއް ނަގަން ޖެހޭނެ ކަމެއް މީ. ވާހަކައަކީ ކުޑަކޮށް އަޅުގަނޑުމެން ރިސާޗް ކޮށްލާ އަދި އެކްސްޕާޓުންގެ އޮޕީނިއަން މި މާއްދާ ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ. ބޭންޑް ސިސްޓަމް އުވާލާފިއްޔާ ނޫނީ އަޅުގަނޑު އެ ބޭންޑް ސިސްޓަމް އޮތްގޮތަށް ދަމަހައްޓާފިއްޔާ. ބިލުގެ ވަރަށް މާއްދާ ވަރަށް ކްރިޓިކަލް މާއްދާ، މުޅި އެންމެންގެ ދިރިއުޅުމާ ގުޅިފައި މާއްދާއެއް މީ. އަޅުގަނޑަށް ފެންނަނީ ގޮތަށް. އަނެއް މެމްބަރ ރިޒާ ފާހަގަކުރައްވާފައި ހަމަ ވިސްނާލުން ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑަށް ހީވަނީ މީގަ އަނެއްކާވެސް އިތުރު ވަގުތު ނަގާނެ. އެކަމަކު ކަމެއް ކުރަންޖެހެނީ ރަނގަޅަށް ދެއްތޯ؟ މީގަ ދެތިން އިންޖިނޭރުންނާ ވާހަކަ ދައްކާލަން، އެނަޖީ އެކްސްޕާޓުންގެ ދެތިން ބޭފުޅަކާ ބައްދަލުކޮށްލެވޭނެ ގޮތެއް ހަދަމާތޯ؟ ބޭންޑް ސިސްޓަމާ ބެހޭ ގޮތުން ކިހިނެއްތޯ؟ އަޅުގަނޑު ހީވަނީ ތީ ރަނގަޅު ގޮތެއްހެން. މީގަ އަޅުގަނޑު ހީވަނީ މީގަ މި އެ ބޭފުޅުން ހަމައެކަނި މި އެއެއް ނޫން ކަންނޭނގެ މި ތީ މިހާރު އިންޖިނޭރުންނާ އެކީގަ އަޅުގަނޑުމެން މީގެ އިކޮނޮމިކް ޕަރސްޕެކްޓިވްސް އެބަޖެހޭ އެހެން ބަލަން. މިހާރު އިކޮނޮމީސް އޮފް ސްކޭލް މިސާލަކަށް އެޗީވް ވާނީ ކުޑަރަށެއްގަ މަދުން ބޭނުން ކުރަން ބާރު އަޅާގެންތޯ ނޫނިއްޔާ އަނެއް އެއްކޮށް އޭތި ދޫކޮށްލާގެންތޯ. ދެން ހަމަ އެއްކޮށް އިލާސްޓިސިޓީ އޮފް ޑިމާންޑަށް އަންނަ ބަދަލުވެސް ބަލަން ޖެހޭނެ ކަންނޭނގެ. އަގު ހެޔޮ ވީމަ މިސާލަކަށް ބޭނުންކުރާ މިންވަރު ވަކި އިތުރަށް ގިނަވެގެން ދާނެތޯ ނޫނިއްޔާމު ހަމަ އެވަރަށް ހަމަ ކޮންސްޓެންޓްކޮށް ހުންނާނީތޯ. މީވެސް ހަމަ ކޮންސިޑަރ ކުރަންޖެހޭ ފެކްޓަރސް އެއް އަޅުގަނޑަށް ހީވަނީ. މީ ހަމަ ކްރިޓިކަލް ކަމެއް، ވަރަށް މުހިއްމު ކަމެއް އަނެއްހެން. މުޣައްރިދު ވިދާޅުވި ރަނގަޅަށް އަނެއްހެން މީ ހަމަ އަސްލު ހަމަ އިންފޯމްޑް ޑިސިޝަނެއް އަޅުގަނޑުމެން ނެގޭނީ މިހެން މީގެ އެކްސްޕާޓުންނާ ވެސް ވާހަކަ ދައްކާފަ ކުދި ރަށްރަށުގަ މި އިލާސްޓިސިޓީ އޮފް ޑިމާންޑަށް އަދި އިކޮނޮމީސް އޮފް ސްކޭލަށް މިވާ ގޮތަކާ ހަމަ ބޮޑެތި ރަށްރަށުގަވެސް މިވާ ގޮތަކަށް މި އެއްޗިހި ބަލާފަ އަޅުގަނޑުމެން އިތުރަށް މި އޮތް ސްޓޭޓަސް އެހެން އެއްޗަކަށް ބަދަލު ކުރާ ކަމަށް ވަންޏާމު އަދި ބަދަލެއް ގެންނަ ކަމަށް ވަންޏާ ގެންނަން ޖެހޭނެ. ދެން ބަދަލު ގެންނަން ޖެހޭ ކަމަށް ވަންޏާމު އަޅުގަނޑަށް ހީވަނީ ތި ކޮމެންޓަކީ ހަމަ ރަނގަޅު ކޮމެންޓެއް. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިދެންނެވިހެން އޭގަ މި ދެރަ މީހުން ނޫނިއްޔާމު އެއްކަލަ ބުނާ އެއް ގެއެއްގަ އެއްތަނެއްގަ އުޅޭ މީހުން 1 މީޓަރެއްގެ ދަށުގަ އުޅޭ މީހުންނަށް މީގެ ބޮޑަށް އިމްޕެކްޓް މި އަންނަނީ. އެހެންވީމަ ހަމަ ވިސްނާލުން ރަނގަޅު އަދި އިތުރު ބަޔަކާ ބައްދަލުކޮށްގެން ވެސް ރަނގަޅު ގޮތަކަށް މި ނިންމަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ތެންކް ޔޫ. ވަރަށް ބޮޑަށް ހެލްޕްފުލް ތި ދެއްވި ކޮމެންޓް. މި އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުން މަޖިލީހުން ކޮށްދެވޭނެ އެންމެ ރަނގަޅު އެއްކަމަކަށް ވާނެ ރައްޔިތުންނަށް މީގެ އެންމެ ލުއި ގޮތެއް. އޭކަން އަޅުގަނޑުމެންނަށް ލިބޭނެ ސެޓިސްފެކްޝަނަކީ ވެސް ހިތްހަމަޖެހުމަކީ ވެސް ކޮމިޓީއަށް. އެހެންވީމަ މި އިދާރީ މޭޒުން އަނެއް ރިކުއެސްޓް ކޮށްދެއްވާ މި ހަކަތަ އުފައްދާ ކުންފުނިތަކަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ރަނގަޅީ އެނަޖީ އިކޮނޮމިކްސް ދާއިރާގެ ބޭފުޅުން އަސްލު މީގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން. އަޅުގަނޑަށް އެނގޭ ކޮންމެސް ވަރަކަށް އެ ފީލްޑްގެ ބޭފުޅުން ތިއްބަވާނެކަން. އެނަޖީ އިކޮނޮމިކްސްއަކީ ހަމަ ސްޕެޝަލިސްޓް އޭރިއާއެއް. އަގު ކަނޑައެޅުމާ ގުޅޭ ގޮތުން އަދި މިހާރުގެ އުސޫލާ ގުޅޭ ގޮތުން މެމްބަރުން ބައެއް ސުވާލުތައް ކޮށްލައްވަން ބޭނުންފުޅު ވާތީ، ވީހާވެސް އަވަހަކަށް އެ ބައްދަލުވުން ވަކި ބައްދަލުވުމެއް ގޮތުގަ ހަމަޖައްސަވައިދެއްވާ. މިހާރު އަގު ކަނޑައެޅުމާ ގުޅޭ ގޮތުން. އާދެ. ހަމަ ކުޑަކުޑަ ސުވާލެއް ދެންމެ ހިތަށް އެރި އެއްޗެއް އިނގޭތޯ. ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ އެގޮތަށް އިނދޭތޯ ބޭންޑްސް ހެދިފަ؟ ދުނިޔޭގެ އެހެން ގައުމުތަކު ވަރަށް އެޑްވާންސް ވެއްޖެ. އަޅުގަނޑަށް ފެނުނު ތާނގަ މިހާރު މި އެއްކަ ޕްރީޕެއިޑް ކާޑު ގޮތަށް ކަރަންޓު ވިއްކާ. މި އަޅުގަނޑު ގަންނަނީ އަނެއް އިންޓަރނެޓް ގަންނަ ގޮތަށް ކަރަންޓު. ގަނެފަ މީޓަރަށް މިހާރު ޖެހޭ. ދެން އެ ހުސްވީމަ ހުސްވީ. އެ ހުންނަނީ ފްލެޓްކޮށް މިހާރު އެ ހުންނަނީ. މިހާރު މުޅިން ބަދަލު ވެއްޖެ. އަޅުގަނޑަކުން ނުޖެހޭ އެއްކަ މިހާރު ހަގީގަތުގަ ބިލް އަންނަން ދެން ހުންނާކަސް. އެއީ އެއްކަ ކުއްޔަށް ހިފައިގެން އުޅޭ ދިރިއުޅުމުގެ ތެރޭގަ މިހާރު އަޅުގަނޑަކަށް ނުދެވޭނެތާ ތަން ދޫކޮށްލާފަވެސް ބިލް ނުދައްކައޭ. އެ އަޅުގަނޑުގެ އެޑްވާންސާ ހުރިހާ އެއްޗެއް ހިފަހައްޓާނީ އޮންނަ ނަމަތާ. މިހާރު އިންނަނީ ކަރަންޓު ގަންނަނީ އިންޓަރނެޓް ގަންނަ ގޮތަށް. ނޫނީ ޕްރީޕެއިޑް މި ކްރެޑިޓް ގަންނަ ގޮތަށް. އަނެއްކާ ހަމަ ކާޑެއް މި ޖަހާ. ޖަހާފަ ކަރަންޓު ހުސްވީމަ ހުސްވީ، އަނެއްކާސް އަޅުގަނޑު ރީލޯޑް ކުރާ. އެހެން މި ޕްރީޕެއިޑް ސިސްޓަމް މިހާރު މި އިންނަނީ ވެސް. ފްލެޓްކޮށް މާނައަކީ އެ ހުންނަނީ. ވަރަށް މީޓަރ ރީޑިންގް ޒަމާނެއް ނޫން. މި އަނެއްކޮޅު އެހެން ތަންތާ ވަރަށް އަގު ހެޔޮ ދެއްތޯ ޔުނިޓް. މިހާރު ލަންކާ ތަންތާ 3 މަހުން ވެސް ބައެއް ފަހަރު ކަރަންޓު ބިލް ނާދޭ ނޫންތޯ. ބިލް ކުޑަވީމަ އެ ފޮނުވަނީ 3-4 މަސް އެއްކޮށްލާ. އެ އަޅުގަނޑުމެންނަށް މި ދިމާވާ މައްސަލައަކީ ޔުނިޓް އަގު ބޮޑުވުން. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ އެނަޖީ މިހާރު ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ވެސް މި އަނެއް ކަރަންޓު އަގު ކަނޑައެޅުމާ ބެހޭ ބޭފުޅަކާ އަދި ސްޓެލްކޯ ފެނަކަ ވީމަ އަޅުގަނޑު ރަނގަޅުވާނެ. ދެން ކުޑަ ޓީމެއް ހަދާލުން ރަނގަޅުވާނެ ކަންނޭނގެ. އަގު ކަނޑައެޅުމާ ބެހޭ އަނެއް މި މައުލޫމާތު ދެއްވޭނެ ބޭފުޅަކު. އޯކޭ. އިނގޭތޯ؟ އާދެ. އެނަރޖީ އިކޮނޮމިކްސްއޭ ކިޔާފި އަނެއްކާ ވިދާޅުވެދާނެ އެ ދާއިރާގަ ނެތޭ މީހުންނެއް. އެކަމް އޭގެ ތަޖުރިބާކާރުން ތިބޭނެ. އޯކޭ. އެ މާއްދާ އަނބުރާ އަންނާނެ އަޅުގަނޑުމެން ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް ބޭންޑްތައް ނަގިއްޖެ ކަމުގަ ވެއްޖެ ކަރަންޓު އަގުހެޔޮ ކުރެވުނީ ކަމަށްވެސް ހަމަ ކީދާނެ ދެއްތޯ؟ މާ ބޮޑަށްވެސް، މާ ބޮޑަށްވެސް އިނގޭތޯ؟ އެވެސް އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ އެއްޗެއް. އެ ސިސްޓަމް އުވާލާފިއްޔާ އަޅުގަނޑުމެން އެބަ ބެނެފިޓް ވޭތޯ އޯވަރޯލް ބިލުން. އެހެންވީމަ އެއީ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކަރަންޓުގެ ޚަރަދު ކުޑަކޮށްދޭން މި ދައްކާ ވާހަކައެއް ކޮށްދެވިދާނެ ކަމަށްވެސް ވެދާނެ. އެހެން އަނބުރާ އަންނާނެ އިނގޭތޯ އެ މާއްދާއެއް. އެހެން މި މާއްދާ ފާސްކޮށްލާ ދެން އޮތް މާއްދާއަށް ދަމާތޯ. 44 ދެއްތޯ؟ ހިދުމަތަކަށް އެދުމާއި އަގު ދެއްކުން. 44(ހ). ކަރަންޓުގެ ހިދުމަތަކަށް އެދޭ ފަރާތުން އެކަމަށް އެދި ހުށަހަޅާނީ ކަރަންޓުގެ ހިދުމަތް ހޯދަން ބޭނުންވާ ސަރަހައްދަށް ކަރަންޓުގެ ހިދުމަތް ފޯރުކޮށްދިނުމަށް މި ގާނޫނު ދަށުން ލައިސަންސް ލިބިފައިވާ ފަރާތަކަށޭ. އޯކޭ. ށ. ކަރަންޓުގެ ހިދުމަތް ލިބިގަންނަ ފަރާތަށް ހިދުމަތް ދެވޭނެ ޝަރުތުތަކާއި، ހިދުމަތުގެ އަގު ކަނޑައެޅޭ ގޮތް ބަޔާންކުރާ އެއްބަސްވުމެއްގައި ހިދުމަތްދޭ ފަރާތާއި ހިދުމަތް ލިބިގަންނަ ފަރާތުން ސޮއިކުރަންވާނެ. ސްޓެލްކޯއިން ކޮމެންޓެއް މި މާއްދާ އުނިކުރަން، ށ. އުނިކުރަން. އެ ކީއްވެތޯ އުނިކުރަން އެ ބުނަނީ؟ އެއީ އަނެއް އަޅުގަނޑު މިސާލަކަށް ބޭނުން ގެޔަށް ކަރަންޓު ލާން. ދެން އެހެން ވެއްޖެ އަޅުގަނޑަށް އޮންނާނެ ދެއްތޯ އެފަރާތާ އަޅުގަނޑާ ދެމެދުގެ އެއްބަސްވުމެއް. އެމީހުން ކަރަންޓު ލާދޭނީ މިގޮތަށޭ، ތްރީ ފޭސް ކަރަންޓެއް، މި ފެންވަރަށޭ ހުންނާނީ، ކަރަންޓު ލާދިނުމުގެ އަގަކީ މިއޭ. އެއީ ހަމަ މިހާރުވެސް މި ހަދާ ކަހަލަ ފޯމު އިގުރާރެއްތާ ދެއްތޯ؟ އިގުރާރު ފޯމެއް އެއީ. އޭގަ ސޮއިކޮށްލީމަ އަސްލު އެއްބަސްވުން އެއީ ދެއްތޯ؟ އޯކޭ ކަންނޭ. ނޫނު. މި މާއްދާ ށ. ގައި ބަޔާންކޮށްފައިވާ އެއްބަސްވުމާ އެއްގޮތަށް ހިދުމަތް ބޭނުން ކުރާ ފަރާތުން ގަވާއިދުން ހިދުމަތްދޭ ފަރާތަށް ހިދުމަތުގެ އަގު ދައްކަން ވާނެ. އެ މާއްދާ އުނިކުރާކަށް ނުބުނާނެ، އެކަމް ހ އުނިކުރަން އެ ބުނަނީ. އެ އަގު ދައްކާށޭ އޮތީމަ އޯކޭ. ރ. ކަރަންޓުގެ ހިދުމަތުގެ އަގު އެއްބަސްވެފައިވާ މުއްދަތުގެ ތެރޭގައި ހިދުމަތް ލިބިގަންނަ ފަރާތުން ދައްކަމުން ނުދާނަމަ، އޮތޯރިޓީން ހުއްދަކުރާ ޖޫރިމަނާއެއް ކުރުމާއި، ހިދުމަތް ވަގުތީގޮތުން މެދުކަނޑާލުމުގެ ހައްގު ހިދުމަތްދޭ ފަރާތަށް ލިބިގެންވޭ. ސްޓެލްކޯގެ ކޮމެންޓަކީ، ދައްކަމުން ނުދާނަމަ، ކަރަންޓުގެ ހިދުމަތް ފޯރުކޮށްދޭ ފަރާތުގެ އުސޫލުތަކާ އެއްގޮތަށް އޮތޯރިޓީން ކަނޑައަޅާނެ ދެއްތޯ؟ އާދެ. ދެން އެންވަޔަރަންމަންޓްގަ މި އޮންނަނީ މި މާއްދާގެ ށ. ގައި ބަޔާންކޮށްފައިވާ އެއްބަސްވުމާ ހިލާފުވެއްޖެނަމަ، އޮތޯރިޓީން ހުއްދަ ކުރާ ޖޫރިމަނާއެއް ކުރުމާއި، ހިދުމަތް ވަގުތީގޮތުން މެދުކަނޑާލުމުގެ ހައްގު ހިދުމަތްދޭ ފަރާތަށް ލިބިގެންވޭ. ކޮބާތޯ ތަފާތަކީ؟ ވަގުތީ ގޮތުން. ހަމަ އެއްތާކު ވެއްޖެ. ހަމަ އަޅުގަނޑަކަށް ނުފެނޭ ތަފާތެއް. ދައްކަމުން ހިލާފުވެއްޖެނަމަ، އެއްކަ އެއްބަސްވުމާ ހިލާފުވެއްޖެނަމަ. މިހާރު މީގަ މިއޮތީ ކަރަންޓުގެ ހިދުމަތުގެ އަގު އެއްބަސްވެފައިވާ މުއްދަތުގެ ތެރޭގައި ހިދުމަތް ލިބިގަންނަ ފަރާތުން ދައްކަމުން ނުދާ، ހަމައެކަނި އަގު ދައްކަމުން ނުދާނަމަތަ؟ ދެން އެ އެއްބަސްވުމުގައި އިނދާނެތާ އެހެން ކަމެއްވެސް. އެ އެއްބަސްވުމާ ހިލާފުވެއްޖެނަމަ، ހަމައެކަނި އަގު ދެއްކުން ނުދައްކާ ނަމައެއް ނޫނޭ މިކަން ކުރެވޭނީކީ. އެކަމް އަނެއް ނޫނުން އެ ފޮލޯ ކުރަނީ ރާޔަށް ދެއްތޯ؟ އެ އަނެއް ނޫނުގައި ބުނަނީ އަގެއް ދޭންވާނެ، އެއްބަސްވާ އަގެއް ދޭންވާނެ. ދެން ރާގަ މި ބުނަނީ ނުދައްކަންޏާ، އަގު ނުދައްކަންޏާ، އަގަށް މީގަ ނެތެއްނުންތޯ ދެން ލެއްވިހާ ކަމެއްގެ ވާހަކަތަކެއް. އަގެއް ދައްކަން ޖެހޭނެ، އަގު ނުދައްކައިފިއްޔާ ޖުރުމަނާ ކުރެވޭނެ. އެއްބަސްވުމާ ޚިލާފުވެގެން އަންނަ ބައިވަރު ކަންތައްތަކަށް ޖުރުމަނާ އަދި ނުކޮށްވެސް ކުރެވޭނެ ކަންކަން ދެއްތޯ؟ ރަނގަޅުކޮށްލަން ވެސް ބުނެވޭނެތާ. ދެން އެމްޑަބްލިއުއެސްސީ ކޮމެންޓަކީ، އަގު ކަނޑައަޅާ ހިދުމަތް ދިނުމުގެ ލައިސަންސް ދޭއިރު ޖޫރިމަނާ ކުރާ މިންގަނޑުތަކާއި ހުރިހާ ކަމެއް ލިޔުމުން އެނގިފަ އޮންނަން ޖެހޭނެ ކަމަށް. އެ ވާހަކަ ނޫންތޯ މިއޮތީ ލިޔެފަ. އޯކޭ. ކުރިއަށް ދަމާތޯ. ހިދުމަތުގެ ފެންވަރު ދެމެހެއްޓުން. 45. ކަރަންޓުގެ ހިދުމަތް ދިނުމުގައި ވަކި ފަރާތަކަށް ހިދުމަތުގެ ފެންވަރުގެ ގޮތުން ތަފާތު ކުރުމެއް ގެންގުޅެގެން ނުވާނެ. އަދި ފަހުން ހިދުމަތް ހޯދާ ފަރާތެއްގެ ސަބަބުން ކުރިން ހިދުމަތް ހޯދަމުން ގެންދާ ފަރާތަކަށް ހިދުމަތުގެ ފެންވަރު ދަށްވެގެން ނުވާނެ. 46. ކަރަންޓު ލުމުގެ މަސައްކަތް ކުރާ ފަރާތްތައް. ހ. ކަރަންޓު ލުމުގެ މަސައްކަތް ކުރެވޭނީ އެކަމަށް އޮތޯރިޓީން ހުއްދަ ދޫކޮށްފައިވާ ފަރާތްތަކަށޭ. އެކަމަށް އޮތޯރިޓީން ކަނޑައަޅާފައިވާ ހުއްދަ. މިސާލަކަށް އަނެއް ކައުންސިލްތަކަށް އެކަހަލަ ހުއްދައެއް ދޫކުރެވިދާނެބާ؟ ނޯ. ނުކުރެވޭނެ. އޮތޯރިޓީން އެކަނި ދެއްތޯ؟ އޮތޯރިޓީން ހުއްދަ ދޫކުރާ. އޭގެ ކަރަންޓް ޔާނީ ވަޔަރ ކުރުމުގެ ޓެކްނީޝަން މީހުން މިއުޅެނީ. ދެން އޮތޯރިޓީން ދެއްތޯ އެކަން ކުރަން. އެންވަޔަރަންމަންޓަލް ކޮމެންޓު ކީކޭތަ ބުނަނީ؟ އެންވަޔަރަންމަންޓް ކަރަންޓުގެ މަސައްކަތް ކުރާ ފަރާތްތައް. ކަރަންޓް. އެކަންނެ ރަނގަޅު ބަހަކީ ކަރަންޓުގެ މަސައްކަތް ދެއްތޯ؟ ކަރަންޓުގެ މަސައްކަތް ކުރާ ފަރާތްތައް. ށަވިޔަނި. ހާއިން ވެސް ރަނގަޅު ކޮށްލައްވާ އެ ތަންކޮޅު. ކަރަންޓުގެ މަސައްކަތް ކުރެވޭނެ. ށަވިޔަނި، މި ގާނޫނު އަމަލުކުރަން ފަށާތާ 90 ދުވަހުގެ ތެރޭގަ ކަރަންޓުގެ މަސައްކަތް ކުރާ ފަރާތްތަކުން އަމަލުކުރަން ޖެހޭ ގަވާއިދު މިނިސްޓްރީން އެކުލަވާލާ އާންމު ކުރަންވާނެ. އޯކޭ. ނޫނު، މި މާއްދާގެ ށަވިޔަނީގެ ދަށުން އެކުލަވާލާ ގަވާއިދުގަ ކަރަންޓު ލުމުގެ މަސައްކަތް ކުރާ ފަރާތްތަކުގެ ކިބާގަ ހުންނަންޖެހޭ ޝަރުތުތަކާއި، މަސައްކަތުގެ ފެންވަރާއި، މަސައްކަތުގެ ހުއްދަ ދޫކުރެވޭނެ މުއްދަތާއި، ހުއްދަ އާކުރުމާއި، ހުއްދަ ބާތިލްކުރުމާ ގުޅޭ އުސޫލުތައް ބަޔާން ކުރަންވާނެ. ތިތަން ރަނގަޅު. ތިތަން ރަނގަޅުކޮށްލަވާ. ކަރަންޓުގެ. ރ. މި މާއްދާގެ ދަށުން ކަރަންޓުގެ މަސައްކަތް ކުރުމަށް ހުއްދަ ދެވޭ ފަރާތްތަކުގެ ލިސްޓެއް އޮތޯރިޓީން އާންމު ކުރަންވާނެ. ބ. މި ގާނޫނަށް އަމަލުކުރަން ފެށުމުގެ ކުރިން އެހެން ގާނޫނެއް ނުވަތަ ގަވާއިދެއްގެ ދަށުން ކަރަންޓުގެ މަސައްކަތް ކުރުމަށް ހުއްދަ ދީފައިވާ ފަރާތްތަކުން މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދަށް އަމަލުކުރަން ފަށާތާ 1 އަހަރުގެ ތެރޭގަ އަލުން ހުއްދަ ހޯދުމަށް އެދި މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން އޮތޯރިޓީއަށް ހުށަހަޅަންވާނެ. ޅ. މި މާއްދާގެ ދަށުން ހުއްދަ ދޫކޮށްފައިވާ ފަރާތެއް ނޫން އެހެން ފަރާތަކުން ކަރަންޓު ލުމަކީ މަނާކަމެކޭ. ކަރަންޓުގެ މަސައްކަތް ކުރުމަކީ ދެއްތޯ؟ މަނާކަމެކޭތޯ ކުށެކޭ ދެއްތޯ އިންނާނެ. އެ ކުރީގެ ހަމަ ބޭނުންކުރި ބަސް. ކުރިއްސުރެން ފަށާން ބޭނުންކުރަމުން އައީ ކުށެކޭ. ދެން އެބަ ކޮމެންޓް. ސްޓެލްކޯ ކޮމެންޓެއް އެއީ، މި މާއްދާގެ ދަށުން ހުއްދަ ދޫކޮށްފައިވާ ފަރާތެއް ނޫން އެހެން ފަރާތަކުން ކަރަންޓު ލުމުގެ މަސައްކަތް ކުރުމަކީ މަނާކަމެކޭ. އާކަމެއް ނެތް. ދެން އެންވަޔަރަމެންޓް ކޮމެންޓެއް މިއޮތީ، މި މާއްދާގެ ދަށުން ހުއްދަ ދޫކޮށްފައިވާ ފަރާތެއް ނޫން އެހެން ފަރާތަކުން ކަރަންޓު ލުމުގެ މަސައްކަތް ކުރުމަކީ މަނާކަމެކޭ. ހަމަ އިބާރާތް. އޯކޭ. އެހެންވީމަ 46 ނިމުނީ ދެއްތޯ؟ އެހެންވީމަ 46ކަށް އެއްވެސް ކޮމެންޓެއް އެއްވެސް މެމްބަރަކު ފާހަގަކުރައްވާފަ ނެތީމަ އަޅުގަނޑު ދެން ކުރިއަށް ހަމަ މިދަނީ 47 ވަނަ މާއްދާއަށް. ކަރަންޓުގެ ހިދުމަތް ދިނުމަށް އިންކާރު ކުރުން ނުވަތަ މެދުކަނޑާލުން. 47. ހ. އަންނަނިވި ހާލަތަކުން ކުރެ ހާލަތެއް މެދުވެރިވެގެން މެނުވީ ކަރަންޓުގެ ހިދުމަތްދޭ ފަރާތުގެ އިޚްތިޔާރެއް އޮވެގެން ހިދުމަތް ލިބިގަންނަ އެއްވެސް ފަރާތަކަށް ކަރަންޓު ފޯރުކޮށްދިނުމަށް އިންކާރުކޮށް ހިދުމަތް މެދުކަނޑާލައިގެން ނުވާނެ. 1. ހިދުމަތް ހޯދާ ފަރާތުން ހިދުމަތްދޭ ފަރާތަށް ދައްކަންޖެހޭ ފީ އެއްބަސްވެފައިވާ ގޮތަށް ނުދެއްކުން. ކޮމެންޓް. 2. ކޮމެންޓް. ކޮމެންޓް ސްޓެލްކޯ، ހިދުމަތް ހޯދާ ފަރާތުން ހިދުމަތްދޭ ފަރާތަށް ދައްކަންޖެހޭ އެއްވެސް ފައިސާ އެއްބަސްވެފައިވާ ގޮތަށް ނުދެއްކުން. އެއީ ރަނގަޅު ގޮތެއް ނޫން ދެއްތޯ؟ ކަރަންޓަށް ދައްކަންޖެހޭ ފީ، މިސާލަކަށް ސްޓެލްކޯއިން ހިފާފަ ހުރި އިމާރާތެއް ނޫނީ ސްޓެލްކޯއިން ކުއްޔަށްދީފަ ހުރި ތަނެއް. ދެން އެހެން ހުރެދާނެ ނޫންތޯ އަދި ހިދުމަތް ހޯދާ ފަރާތަށް ބިމު ކުއްޔެއް ވިޔަސް އެހެނެއް ނުގެނެވޭ. މިސާލަކަށް ސްޓެލްކޯ ފިހާރައިން އެއްޗެއް ކްރެޑިޓަށް ނަގާފަ، އެއަށް ލާރި ނުދައްކާ ގިނަ ދުވަސްވީމަ ގެއިން ކަރަންޓު ކަނޑާލުން. އެހެން ނެހެދޭނެ ދެއްތޯ؟ އެހެން ބޭފުޅުން ކިހިނެއްތޯ؟ ކަމުދާ ގޮތެއް ނޫން އެއީކީ މުގައްރިރު. އަޅުގަނޑަކަށް އެއްބަހެއް ނުވެވޭނެ އެގޮތަށް ހަދާކަށް. ކަރަންޓު ބިލަށް ކަރަންޓާ ގުޅޭ ކަމެއް އޮންނާނެ ދެއްތޯ؟ ކަރަންޓާ ގުޅުން އޮންނާނެ. ކަރަންޓާ ދެން އެއްޗަކަށް ނޯންނާނެ. 2. ކަރަންޓުގެ ހިދުމަތް ލިބިގަންނަ ފަރާތުން އަމަލު ކުރުމަށް އެއްބަސްވެފައިވާ ގޮތުގެ މަތިން އިސްލާހު ކުރަންޖެހޭ ކަމެއް ވާނަމަ، އެކަން ލިޔުމުން އެންގުމަށްފަހުވެސް އެކަމެއް އިސްލާހު ނުކުރުން. 3. ކަރަންޓު ބޭނުންކުރުމަށް އެއްބަސްވެފައިވާ ގޮތާ ހިލާފަށް ކަރަންޓު ބޭނުންކުރުމުގެ ސަބަބުން ހިދުމަތް ފޯރުކޮށްދޭ ފަރާތުން ދޫކޮށްފައިވާ ކަރަންޓަށް ނުރަނގަޅު އަސަރު ކުރުމާއި ނުވަތަ އާންމުންނަށް ނުރައްކާވާ ފަދަ ހާލަތެއް ކުރިމަތިވެދާނެ ކަމެއް ކުރުން. 4. ހިދުމަތްދޭ ފަރާތުން ކަރަންޓާ ގުޅޭ ކަމެއް ބަލަން ބޭނުންވެގެން ކަރަންޓު ލާފައިވާ ތަނަށް ވަންނަން ބޭނުންވާ ފަރާތެއްގަ ހިދުމަތް ހޯދާ ފަރާތުން އެކަމަށް ހުރަސްއެޅުން. ހާލަތެއްގަ ހިދުމަތް ހޯދާ ފަރާތުން އެކަމަށް ހުރަސްއެޅުން. 5. ކަރަންޓު ލާފައިވާ ތަން ނުވަތަ ތަނުގެ ބައެއް ތަޅާލުމަށް ނުވަތަ ރޫޅާލުމަށް ސަރުކާރުގެ ކަމާބެހޭ ފަރާތުން އަމުރެއް ނެރުން. 6. ސަރުކާރުތޯ؟ ދައުލަތުގެ؟ ދައުލަތުގެ. ކޯޓަކުން އަމުރެއް ނެރުނަސް. 6. ހިދުމަތްދޭ ފަރާތުގެ ހުއްދައާއި ނުލާ ކަރަންޓު އުފައްދާ ނިޒާމެއް ކަރަންޓު ވިއުގަޔާ ގުޅާގެން ބޭނުން ކުރުން. ދެން ސްޓެލްކޯގެ އެބައިން އަދި ދެ އަކުރު އިތުރު ކުރަން. އެއީ 7ގެ ގޮތުގަ ކަރަންޓުގެ ހިދުމަތް ލިބިގަންނަ ފަރާތުން އަމަލު ކުރުމަށް އެއްބަސްވެފައިވާ ގޮތާ ހިލާފަށް އަމަލު ކުރުން އަދި ނުވަތަ ކަރަންޓު ބޭނުން ކުރުން. އެ ވާހަކަ އައިސް ނޫންތޯ؟ އެ ވާހަކަ އައިސް. ކަރަންޓު ބޭނުން ކުރަން އެއްބަސްވެފައިވާ ގޮތާ ހިލާފަށް ކަރަންޓު ބޭނުން ކުރުން. ރަނގަޅެއް ނޫންތޯ؟ އަމަލު ކުރަން އެއްބަސްވެފައިވާ ގޮތާ ހިލާފަށް. އެ ވާހަކަ އައިސް. ދެން 8ގެ މިއޮތީ ހިދުމަތް ދޭ ފަރާތުގެ ހުއްދައަކާ ނުލާ ހިދުމަތް ހޯދާ ފަރާތުން މި ގާނޫނުގެ 35 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ ފަދަ ކަރަންޓު ނަހަމަ ގޮތުގަ ބޭނުންކުރުމުގެ އަމަލެއް ހިންގުން. 35 ވަނަ މާއްދާ އޮތީ ކޯޗެކޭތޯ؟ 35 ވަނަ މާއްދާގަ މިހާރު އޮންނާނީ. މި ހާދަ. މިހާރު މި ދޭތެރެއިން އިތުރު ބާބެއް ވަދެފަ އިނީ. ކޮބާ؟ މިހާރު އަސްލު ބިލު އައިރު 35 ވަނަ މާއްދާ މުގައްރިރު މިހާރު ޖެހޭނީ ބަލާލަން. އޭތި. އޭތި އަޅުގަނޑު އަނެއް ހާޑް ކޮޕީއަކުން ބަލާލާފަ ސާފުކޮށްލަންތޯ މާދަމަޔަށް ނަމަވެސް ކިހިނެއްތޯ؟ އޯކޭ، އޯކޭ. އޭރު ވަގުތު ސަލާމަތް ވާނެ ދެއްތޯ؟ 48 ދެއްތޯ؟ ފަހުން ޗެކް ކޮށްލާ ގޮތަށް ނޯޓް ކޮށްލާނީ އިނގޭތޯ؟ ކަރަންޓު ނަހަމަ ގޮތުގަ ބޭނުން ކުރުން ވެސް ކަވަރ ވެއްޖެ ނޫންތޯ؟ މީ ހަމަ ނަހަމަ ގޮތުގަތާ މާއްދާގަ ބަޔާންކޮށްފަވާ ފަދަ. ނިޒާމެއް ނޫން، ކަރަންޓު އުފައްދާ ނިޒާމެއް ކަރަންޓު ވިއުގަޔާ ގުޅާގެން ބޭނުން ކުރުން. އެ އަދި އެހެން ވާހަކައެއް. ހިލާފަށް ކަރަންޓު ބޭނުން ކުރުމުގެ ސަބަބުން ހިދުމަތްދޭ ފަރާތް ދޫކޮށްފަ ކަރަންޓުގެ ނުރަނގަޅު އަސަރު ކުރުމާ ނުރައްކާ ފަދަ އެ އަދި އެހެން ކަމެއް. އެހެން އޭތި ނާމީ ނޫންތޯ؟ މިސާލަކަށް ބައެއް މީހުން ކުރާ ކަމެއް. އަނެއް މިގޭ ކަރަންޓު ވާގަނޑެއް އަނެއް ގެޔަށް ލައިގެން، އެގެޔަށް ގަވާއިދާ ހިލާފަށް ކަރަންޓު ދީގެން އުޅުން. އެވެސް ކުރާ ކަންތައްތައް. ނޫނީ މީޓަރު މަތީގަ ދަގަފާނު ބަހައްޓައިގެން ވެސް ބައެއް ފަރާތްތަކުން ކުރޭ ނޫންތޯ؟ ޔެސް. އެކަހަލަ ކަންތައްތައް ކަންނޭނގެ. މީތި ލާފަ ބައިންދާފަ އަޅުގަނޑު ބަލާލަންތޯ ފަހުން. 35 ވަނަ މާއްދާ ރެފާ ކޮށްލާފައިން ތަން ޗެކް ކުރާ. އޯކޭ. އޯކޭ. ދެން އިތުރު ކަމެއް އެޑް ކުރޭތޯ؟ އިތުރު ކޮމެންޓެއް ނެތަން ހުރިހާ ކޮމެންޓެއް ބެލިއްޖެ ނޫންތޯ؟ މެމްބަރެއްގެ ކޮމެންޓް. މެމްބަރެއްގެ ކޮމެންޓް ވެއްޖާ އިޝާރާތް ކުރައްވާނެ ހަމަ ކޮންމެ ވަގުތެއްގަވެސް. 48. ކަރަންޓު ހިދުމަތްދޭ ވަސީލަތްތަކަށް ގެއްލުން ދިނުމާއި މަސައްކަތަށް ހުރަސް އެޅުން. 48. ކަރަންޓުގެ ހިދުމަތްދޭ ފަރާތުގެ ވަސީލަތްތަކަށާއި ހިދުމަތަށް ގަސްތުގަ ގެއްލުން ދިނުމާއި ހިދުމަތް ދިނުމަށް ދަތިކުރުމުގެ އެއްވެސް އަމަލެއް ކުރުމަކީ މަނާކަމެކޭ، ކުށެކޭ ދެއްތޯ؟ މި ގާނޫނުގެ ބޭނުމަށްޓަކާ އެފަދަ އަމަލެއް ކަމަށް ބެލެވޭނީ، ހ. ހިދުމަތްދޭ ފަރާތުގެ މަސައްކަތަށް ހުރަސް އެޅުމާއި މުދަލަށް ގެއްލުން ދިނުން. ށ. ދެން އެއަށް ކޮމެންޓެއް އެބަ އެންވަޔަރަންމަންޓު ދިނުމާއި ބަދަލު ގެނައުން. ބަދަލު ގެނައުމާ ގެއްލުން ދިނުން. އެ މޮޑިފައި ކުރުން. ހުރަސްއެޅުމާއި މުދަލަށް ގެއްލުން ދިނުމާ ބަދަލު ގެނައުން. މޮޑިފައި ކުރުން. ތީބުނެ ކަރަންޓު މީޓަރަށް ގޮތްގޮތް ހެދުން. އޯކޭ. ށ. ހިދުމަތްދޭ ފަރާތުގެ މުދަލެއް ވަގަށްނެގުން. ނޫނު. ހިދުމަތްދޭ ފަރާތުގެ ގޯއްޗަށާއި އިމާރާތްތަކުގެ ތެރެއިން އާންމުން ވަނުން މަނާކޮށްފައިވާ ސަރަހައްދުތަކަށް ހުއްދަނެތި ވަނުން. ރ. ހިދުމަތް ދިނުމަށް ގާއިމްކޮށްފައިވާ އިންފްރާސްޓްރަކްޗާއާއި އެފަދަ އެހެނިހެން ތަކެއްޗަށް ގެއްލުން ދިނުން. އޯކޭ ދެއްތޯ؟ ޔެސް. 49. ކަރަންޓު ހިދުމަތްދޭ ފަރާތްތަކުން މަސައްކަތް ކުރުމަށް ތަންތަނަށް ވަނުމަށް ހުރަސްއެޅުން. ކަރަންޓުގެ ހިދުމަތް ދިނުމަށް ހުއްދަ ދީފައިވާ ފަރާތުން ނުވަތަ އެފަރާތުގެ މުވައްޒަފަކު ކަރަންޓާ ގުޅޭ މަސައްކަތެއް ކުރުމަށް އެތަނަކަށް ވަނުމާއި، ކުރަންޖެހޭ މަސައްކަތެއް ކުރުމާއި، އެފަރާތުގެ މިލްކުވެރިކަމުގެ ދަށުގައިވާ އެއްޗެއް ގެނައުމާއި، ގެންދިއުން ފަދަ ކަމެއް ކުރުމަށް އެކަށީގެންވާ ސަބަބެއް ނެތި އެއްވެސް މީހަކު އެއްވެސް ފަރާތަކުން ހުރަސް އެޅުމަކީ މަނާކަމެކޭ ދެއްތޯ؟ ޔެސް. ކުށެކޭ. ކުށެކޭ. އޯކޭ. 50. ހަކަތައިގެ ވަސީލަތަށް ހާއްސަ ސަރަހައްދު ކަނޑައެޅުން. 50. ހ. ހަކަތައިގެ ވަސީލަތް މުއްސަނދި ސަރަހައްދެއްގެ ގޮތުގައި ދިވެހިރާއްޖޭގެ ސަރަހައްދެއް ފާހަގަ ކުރެވިއްޖެނަމަ، ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކުގެ މަޝްވަރާގެ މަތިން އެ ސަރަހައްދެއް ހަކަތައިގެ ވަސީލަތަށް ހާއްސަ ސަރަހައްދުގެ ގޮތުގައި ކަނޑައެޅުމުގެ ބާރު މިނިސްޓަރަށް ލިބިގެންވޭ. އެއަށް ކޮމެންޓެއް އެބަ އެފްއެސްއެމްގެ. މީގަ ތެޔޮ ރައްކާތެރި ކުރުމަށް ބޭނުންވާ ސަރަހައްދު ހިމެނޭތޯ؟ ވަކި ބޮޑުމިނެއްގެ ތެޔޮ ރައްކާތެރި ކުރެވޭ ތަންތަން މީގަ ހިމެނުމަށް ފެނޭ. އަދި މިތަންތަން ގަވާއިދު މޮނީޓާ ކުރަން ޖެހޭނެ ކަމަށް ހިމެނުމަށް ފެނޭ. ނޫން، ނޫން، ނޫން. މި އެއެއް ނޫން މީގަ ބުނާ ވާހަކައެއް. މީގަ ބުނަނީ މިސާލަކަށް އާދަޔާ ހިލާފު ވިންޑް ސްޕީޑް ހުންނަ ސަރަހައްދެއް. އާދަޔާ ހިލާފު އޮއެވަރު މިސާލަކަށް. އާދަޔާ ހިލާފު އޮއެވަރު ހުންނަ ތަނެއް. ނޫނީ ޖިއޯތާމަލް ވެންޓެއް ހުރި މޫދުގެ ސަރަހައްދެއް. އެކަހަލަ އެނާޖީ ސޯސެއް، ހާއްސަ ރިސޯސެއް ފެނިއްޖިޔާ، އެއީ އެނާޖީ ހާއްސަ އޭރިއާއެއް ކަމަށް ނޫނީ ތެޔޮ ވަޅެއް ފެނުން ދޯ؟ ތެލުގެ ވާހަކަ ދެން ނުކިޔަން މިއުޅެނީ. އެކަމް ރިނިއުބަލް އެނާޖީ ރިސޯސަސް ހުރި ތަންތަން އެހެން ފާހަގަ ވެއްޖިއްޔާ، އެތަނެއް ހަލާކުކޮށްލުމުގެ ކުރިން އެއީ އެނާޖީ ހާއްސަ އޭރިއާއެއް ކަމަށް ކަނޑައެޅިދާނެ މިނިސްޓަރަށް. އެއީ އެ ބުނާ ވާހަކައެއް. އެ ބޭފުޅުން ހަމަ ކުއްލިއަކަށް ތެޔޮ ތާނގީގެ ވާހަކަތައް އެއީ. ކުރިއަށް ދަމާ. ފޮނަދޫ ހިމާޔަތްކުރާ. ށ. މި މާއްދާގެ ހ ގެ ދަށުން ވަކި ސަރަހައްދެއް ހަކަތައިގެ ވަސީލަތަށް ހާއްސަ ސަރަހައްދުގެ ގޮތުގައި ކަނޑައަޅައިފިނަމަ، އެ ސަރަހައްދެއްގެ ޖޯގްރަފިކް ކޯޑިނޭޓްސް އޭގެ އެނގޭ ގޮތަށް ޗާޓުގައި ފާހަގަކޮށް ދިވެހި ސަރުކާރު ގެޒެޓްގައި ޝާއިޢުކުރަން ވާނެ. އޯކޭ. ނޫނު. ހަކަތައިގެ ވަސީލަތަށް ހާއްސަ ސަރަހައްދެއްގެ ގޮތުގައި ވަކި ސަރަހައްދެއް ކަނޑައަޅާފައި ވަނިކޮށް، އެހެން ބޭނުމަކަށް އެ ސަރަހައްދު ބޭނުން ކުރަން ވާނީ މިނިސްޓްރީގެ ހުއްދަ ހޯދައިގެންނޭ. މިހާރު އާދެ. އޯކޭ. ރ. ހަކަތައިގެ ވަސީލަތަށް ހާއްސަ ސަރަހައްދެއްގެ ގޮތުގަ ކަނޑައެޅި ސަރަހައްދަކީ އެހެން ފަރާތެއްގެ މިލްކުވެރިކަމުގެ ދަށުގަ ނުވަތަ ބެލެނިވެރިކަމުގެ ދަށުގަ އޮތް ސަރަހައްދެއް ނަމަ، އެ ސަރަހައްދަށް އިތުރު ބަދަލެއް އަތުވެދާނެ އެއްވެސް ކަމެއް ކުރަންވާނީ މިނިސްޓްރީގެ ހުއްދަ ލިބިގެންނޭ. އެއްވެސް ކޮމެންޓެއް ނެތް، އެއްވެސް ފަރާތަކުން. ބޭފުޅާގެ އެއްވެސް ކޮމެންޓެއް ނުފެނޭ. އެހެން ރަނގަޅު ކަމަށް ދެން އަޅުގަނޑު މި ދެކެނީ. ކަރަންޓުގެ އިންފްރާސްޓްރަކްޗާއާއި ސާމާނާއި ތަކެތީގެ މިލްކުވެރިކަން. 51. ހ. ކަރަންޓުގެ ވަސީލަތްތައް ގާއިމުކުރުމުގެ ގޮތުން ހިދުމަތް ދިނުމަށް ލައިސަންސް ދީފައިވާ ފަރާތުން ކަމާބެހޭ ގަވާއިދުތަކާ އެއްގޮތަށް ތަރައްގީކުރާ އިންފްރާސްޓްރަކްޗާއާއި ހަރުކުރެވޭ ސާމާނާއި ތަކެއްޗަކީ އެހެން ފަރާތެއްގެ މިލްކުވެރިކަމުގެ ދަށުގައިވާ ބިމެއްގަ ނުވަތަ އިމާރާތެއްގަ ހުންނަ ތަކެތި ކަމުގައި ވީނަމަވެސް، އެ ތަކެއްޗަކީ ހިދުމަތް ދޭ ފަރާތުގެ މިލްކެކޭ. މީ ވަރަށް މުހިއްމު މާއްދާ. ވަރަށް ބައިވަރު ކޮމެންޓް ހުއްޓޭ މި. އަލީ ރިޒާ ކޮމެންޓެއް އެބަ، މި ގާނޫނު އިސްލާހު ކުރެވިގެން އަންނައިރު މިހާރު ހުރި ރަށްރަށުގަ ހުރި އިންޖީނުގެތަކަކީ ކޮންބައެއްގެ ކާކުގެ މިލްކެއްކަން، އެތާ އަޑީގަ އަޅާފަ އޮތް ނަރަކީ ވެސް ކާކުގެ ނަރެއްކަން އެވަރަށް ތަފްސީލްކޮށް ސާފުވާން ޖެހޭ ކަމަށް. އެރަށެއްގަ އޮތް ކޭބަލާއި މަގުމަތީގަ ޖަހާފަ ހުރި ހޮޅިބުރިވެސް އަދި އެހެން ތަންތަން ވެސް އޭގެ މިލްކުވެރި ފަރާތްވެސް ސާފުކޮށް ފެންނަން އޮންނަން ޖެހޭ ކަމަށް. ފެނަކައިގެ ހިދުމަތް ދޭ ފަރާތުގެ މިލްކެއްގެ ގޮތުގަ ވާނީ އިންވެސްޓް ކުރާ ފަރާތުން އެ މުދާ ދީފައިވާ މުއްދަތު ހަމަވުމަށްފަހު ބަދަލު ކުރުމުންނޭ. މިހާރު ނަރު މަގުމަތީގަ ވަޅުލާފައި ނަރާ ހޮޅިބުރިޔާ. މިހާރު އަސްލުގަ ވީހާވެސް ގިނަ މެމްބަރުންގެ އިންޕުޓް ވަރަށް ބޭނުންވާނެ މާއްދާތައް މި ހުންނަނީ އިނގޭތޯ. މީ އެކަ ބުނާހެން ވަރަށް ވަރަށް މުހިއްމު ކަންތައްތަކެއް އަޅުގަނޑުމެން ގާނޫނުގަ މި ގެންނަނީ. މިހާރު ބައެއް ތަންތަނަކީ ތަފާތު ގޮތްގޮތަށް ކަރަންޓުގެ އެކަ އިންފްރާސްޓްރަކްޗާ ހުރި ތަންތަން. ދެން ހަމަ މިލްކުވެރިކަން ވެސް މި ދެނީތާ އެގޮތަށް. ދޭއިރުގަ ރައްޔިތުންގެ އެއްޗެއް ވެސް ދެވިދާނެ. މި ސަރުކާރުގެ އެއްޗެއް ކުންފުންޏަށް ވެސް ދެވިދާނެ. އެހެން ވަރަށް ބޮޑަށް ހުރިހާ މެމްބަރުންގެ އިންޕުޓް ބޭނުންވާނެ މި ކަރަންޓުގެ ވަސީލަތްތައް ގާއިމް ކުރުމުގެ ގޮތުން ހިދުމަތް ދިނުމަށް ލައިސަންސް ދީފައިވާ ފަރާތުން ކަމާބެހޭ ގަވާއިދުތަކާ އެއްގޮތަށް ތަރައްގީކުރާ އިންފްރާސްޓްރަކްޗާއާ ހަރުކުރެވޭ ސާމާނާ ތަކެއްޗަކީ އެހެން ފަރާތެއްގެ މިލްކުވެރިކަމުގެ ދަށުގައިވާ ބިމެއްގަ ނުވަތަ އިމާރާތެއްގަ ހުންނަ ތަކެތި ކަމުގަ ވީ ނަމަވެސް އެތަކެއްޗަކީ ހިދުމަތްދޭ ފަރާތުގެ މިލްކެކޭ. ދެއްތޯ؟ މިހާރު ތި ބުނުއްވާ ހުރިހާ އެއްޗެއް އެއީ ހަމަ އަނެއް މިސާލަކަށް ފެނަކައިގެ ހިދުމަތްދޭ ކުންފުނި ކަމަށް ވަންޏާ އެމީހުންގެ މިލްކެކޭ ބުނަނީ. ކުރިއަށް ދަމާތޯ؟ ހީވަނީ މިހާރު އޮތްގޮތް ކޮބާތޯ މައްސަލައަކީ؟ އަޅުގަނޑު ރަނގަޅު މި ސާފު ނޫންތޯ މިހާރު ފެނަކައިން ދޭ ކަމަށް ވަންޏާ އަދި މި މަގުމަތީގަ ކޭބަލް އަޅާފަ އޮތަސް އަދި އެ އިންފްރާސްޓްރަކްޗަ އެހެން ބައެއްގެ ބިމެއްގަ އަޅާފަ ހުއްޓަސް އެ ތަނުގަ ހުރި މުދަލާ އެ ހުރިހާ އެއްޗެއްގެ މިލްކުވެރިކަން އޮންނަން ޖެހޭނެ ކަމަށް ދެއްތޯ އެ ބުނަނީ. އަޅާފަ ކޭބަލްއަކާ ސްޓްރަކްޗާއަކާ އެ ހުރިހާ އެއްޗެއް. މައްސަލަ ނެތް ދެއްތޯ، ކުރިއަށް ދަމާތޯ އެހެންވީމަ. އޯކޭ. އަދި ބުނުއްވީމަ ދެން ވަރަށް ހިތްހަމަޖެހިއްޖެ މައްސަލަ ނެތްކަމަށް. އޯކޭ. ށަވިޔަނި މި މާއްދާގެ ހާގަ އެހެން އޮތް ނަމަވެސް ކަރަންޓުގެ ހިދުމަތް ހޯދުމަށް ހިދުމަތް ހޯދާ ފަރާތުން އަގު ދައްކާ ހަލާސްކޮށްފައިވާ ސާމާނާއި ތަކެތީގެ މައްޗަށް މި މާއްދާއެއް ނުހިނގާނެ. އެ އޯކޭ ނޫންތޯ؟ މިހާރު މީޓަރު އެއްޗެހި ބަހައްޓަނީ އަގު ދައްކަމުން ދައްކަމުން ގޮސް ޚަލާސް ކުރާ ގޮތަށް ދެއްތޯ؟ އެހެންވީމަ ސްޓެލްކޯއިން އަޅުގަނޑު ގޭގަ މީޓަރު ބެހެއްޓިޔަސް އަގު ދައްކާ ނިމިފަ އިން އެއްޗެއް އެ ކޮންމެހެން ނުވާނެ ހިދުމަތް ދޭ ފަރާތުގެ އެއްޗެއް. އެހެން ރަނގަޅުތާ އޭތި އެކަން ވެސް ކަވަރ ކުރެވިފަ ނޫންތޯ؟ އަދި އޭގެ އިތުރުން ވެސް އަޅުގަނޑަށް ހީވަނީ މި އެއްކަލަ މި ބައެއް ރަށްރަށުގަ ހުރެދާނެތޯ މިސާލަކަށް މި އުނގޫފާރު ކަހަލަ ރަށްރަށުގަ އަދި އެމީހުން ފަހުން މި އެހެން ބަޔަކަށް ދިންކަމަށް ވިޔަސް އެހާ ތަނަށް އެމީހުންގެ ޕްރޮޕަޓީ މިސާލަކަށް އޮތް ކޭބަލްއަކީ އެ ކުންފުނި މިސާލަކަށް އަގު ދައްކާ ހަލާސްކޮށް ހުންނަ ރައްޔިތުންގެ ކޭބަލެއް ދެން އިތުރަށް ތަރައްގީ ކުރާ އެއްޗެއްތާ އެމީހުންނަށް ލިބެން. ފަހުން މިސާލަކަށް ބަޔަކާ ހަވާލުކުރިޔަސް އެކަމަކު ކުރިން އޮންނަ އަޅާފަ އޮންނަ ކޭބަލްގެ ވެރިފަރާތަކަށް ހަމަ ވާނެ އަދިވެސް އެ ރައްޔިތުން. އެ ވާހަކަ ކަންނޭ އަޅުގަނޑަށް ހީވަނީ މި ހަމަ އެގޮތަށް މީޓަރު ވެސް ތި ހަމަ މި އަނެއްހެން ކްލެރިފިކޭޝަނެއް ގޮތުގަ އޮތް މާއްދާއެއް ހަމަ އަޅުގަނޑަށް ހަމަ ރަނގަޅު ތި މާއްދާ. އޯކޭ. އެހެންވީމާ މިއަދަށް ނިންމާލަނީ އަޅުގަނޑު ދެން އެއްގަޑިއިރަށް އާއްމުކޮށް މި ގެންދަނީ. އެ އިރާދަކުރެއްވިޔާ މާދަމާ ހަތަރުވަނަ ބާބާއި ކުރިއަށް ދާނެ. އެކަމަކު އަނެއް އަދި މާދަމާ ބައްދަލުވުން ފެށުމުގެ ކުރިން އަނެއް މި އަޅުގަނޑުމެން ޕާކް މި ކުރި ކަންތައްތަކާ އަދި އިތުރަށް ރިފާ ކުރަން މި ބުނި އެއްޗެހި ސާފުކޮށްދެއްވައްޗޭ. އޭރު އެކަން ހަނދާނުން މީތި ފޮހެވިގެން ނުދަނީސް އެކަންކަން އަޅުގަނޑުމެންނަށް ނިންމާލެވޭ. އޯކޭ. އާދެ. އެހެންވީމަ، އަނެއް، އެހެންވީމަ މިއަދުގެ ބައްދަލުވުން މިހާ ހިސާބުން ނިންމާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. މާދަމާ ވެސް އަޅުގަނޑުމެން 4 ޖަހާއިރު ބައްދަލުވުން ބާއްވާނެ. ދެން ހުރި މާއްދާތައް ކުރިއަށް ގެންދަން. ތެންކް ޔޫ. އިނގޭތޯ ނިންމާލީ މިއަދަށް.